มน แม้นใครปลงได้คงสุขล้น ชีวิตมีหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายไว้ชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี อนรับญาติโยมที่มีจิตศรัทธามาร่วมสร้างบุญ พระคุณแม่ล้ำฟ้ามหาสมุทร พระคุณแม่สูงสุดมหาศาล พระคุณแม่เลิศกว่าสุทธาทาน ใครจะปานแม่ฉันนั้นไม่มี ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป็นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์โตย เจริญปอนมายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคุณดีหมู่เฮาเจ้าข้าตังหลาย เมื่อว่าตื่นจืนขึ้นมาแล้วก็หมุนคืนเสาะหาเครื่องฮับโทรศัพท์วิทยุ เปิดฟังรายการ สัพเพเหระปกิณกะ ค่อนลุงไก่แจ้ง รายการแสงธรรม เสียงธรรมแสงทอง ซึ่งก็ดำเนินรายการ บริหารเวลาโดยตนตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นเป๋นประจ๋ำ ประจ๋ำวันพัด วันศุกร์ วันเสาร์ ซึ่งก็จะเริ่มออกรายการตั้งแต่ตี 3 ถึง 5 โมงเป๋นต้นไป ก็เป๋นเวลาอยู่ 2 ชั่วโมง 2 ชั่วโมงนี้ก็เป๋นก๋านตี้ว่าหนักหนาเนาะ ชั่วโมงเดียวก็หลายอยู่ละ อันนี้ 2 ชั่วโมง ก็ต้องเสาะสรรหากำอู้กำจ๋า นำเสนอศรัทธา บางเตื้อบางทีก็เอาธรรมมาเตสน์พ่อง บางเตื้อบางทีก็เอาคติธรรมในอินเทอร์เน็ตพ่องก้า หรือว่าเอาค่าวฮ่ำกำเค่อกำบ่าเก่า เอามานำเสนอตึง 2 ชั่วโมงเนี่ย ต้องทำก๋านบ้านค้นคว้าเนาะ เป๋นนักค้นคว้าหาสิ่งละอันพันละน้อย มานั่งอู้นั่งจ๋ากับป้อออกแม่ออก ศรัทธาสาธุชนตี้อยู่ตังบ้านตังจองเนาะ ตี้ว่าตื่นจืนขึ้นมาแล้วก็นอนบ่หลับ บางคนก็ว่าฟังกู้ต๋นกู้องค์ ก็เป๋นก๋านตี้ว่า หื้อกำลังใจ๋สืบจะต๋ากั๋นไปในโตเนาะ ศรัทธาญาติโยมตังหลาย ฉะนั้นศรัทธาญาติโยมก็ฟังกั๋นไป ก่อนอื่นตี้ตุ๊ลุงจะได้น้อมนำเอาสาระธรรม หรือว่าจะได้เอิ้นเอ่ยไปตังสถานีวิทยุคลื่นบุญต่างๆ ตี้เปิ้นได้เอารายก๋านตุ๊เจ้าครูบาอาจ๋ารย์ไปออกในวิทยุของเปิ้นเนี่ย ตุ๊ลุงก็จะได้ไหว้พระหื้อเกินเด้อ สวดมนต์ก้อมไหว้พระหื้อก่อน เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับต๋นกับโต กับครอบกับครัว กับลูกกับหลานเนาะ บ้านจองหอเฮือน อยู่ดีมีสุข ขจัดปัดเป่าโพยภัยอันตราย เสนียดจังไรตังหลายมาลายหายสิ้น หนีไก๋แสนโยชน์แสนวา นำปาสิ่งตี้เป๋นมังคละ เป๋นมงคลเข้าคุ้มโฮ่หอเฮือนเฮานะ พร้อมแล้วก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเลนะ พุทธัง อภิปูชยามะ อิมินา สักกาเลนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเลนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสาระถิ สัทธาเทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เว ทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะปุริสะปุคคลา เอ Esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā. Padakkhiṇāni katvāna labhantatthe padakkhiṇe. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อยเนาะ ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษา ตังวัดวาอารามข่วงแก้วตังสาม มาปกป้องดูแลฮักษายังครูบาอาจ๋ารย์ พระสงฆ์องค์สามเณรเจ้า เปิ้นอยู่กับวัดกับวา มาผ่อกอยดูแลวัดวาอาราม บำเพ็งบารมีธรรมอยู่กับวัดกับวา มางอกงามไพบูลย์ในพระศาสนา มาปิ๊นหน่อเน่อนาบุญศรัทธา ได้มาสักการะปู๋จากราบไหว้เน่อ แล้วก็ป้อออกแม่ออก ป้อหลวงแม่หลวง ก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ ปิ๊นร่มโพธิ์ร่มไทรของลูกของหลาน ตุ๊ลุงก็ขอปิ๊นก๋ำลังอกก๋ำลังใจ๋อี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ ก็เอาวิทยุปิ๊นกู้ปิ๊นกีมไปฟังกั๋นไป ป้อบ้านแม่บ้านก็ดี จะขับรถขับลาออกคุ้มออกโฮก็มีสติก่อนสตาร์ทรถมันนักมันหลายเนาะ ระวังตึงรถเปิ้นรถเฮา ไปดีมาดีแคล้วคลาดปลอดภัย ทั้งขาไปทั้งขากลับเน่อ เอา ต่อไปก็จะได้เอิ้นเอ่ยไปตังสถานีวิทยุคลื่นบุญต่างๆ อันประกอบไปด้วย ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเน่อ ตำบลสุเทพ อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ลิงก์สัญญาณไป ปี้น้องตังองคลุงในเมืองก็ฟังตะเมื่อเพ็งมาแล้วเนาะ แล้วก็ขอขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดมน้ำบ่อซาววา สำนักวิปัสสนาเน่อ FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝาง ข ขอบคุณตุ๊ปี้จำเริญ โชติธัมโม ตุ๊ปี้สุเทพ ลิงก์สัญญาณไป ปี้น้องฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นหลวงกั๋นหลายเน่อ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเน่อ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิ สมบัติเงาคำ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตองเน่อ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม อาจารย์ท่านพระครูวาปีวรมณิตเน่อ ปี้น้องโซนใต้สายใต้ก็ฟังตั้งแต่เพ็งกั๋นมาแล้ว ขอบคุณสถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม วัดบุปผารามเน่อ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิฐ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่มเน่อ ขอบคุณท่านพระปลัดอุทัยตึงสองอุทัยโตย ขอบคุณสถานีวิทยุเน็กนิวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง ตั้งอยู่ตี้วัดบุญญาวาสวิหารเน่อ FM 106.50 เมกะเฮิรตซ์ โดยท่านดอกเตอร์จิรศักดิ์ ปันลำนะ ผู้อำนวยการสถานี และก็ขอบคุณอาจารย์แอมโตยเน่อ ดีเจแอม ลิงก์สัญญาณไป ปี้น้องตังเมืองลำปางก็ฟังกั๋นหลวงหลายเนาะ แล้วก็ปี้น้องบ้านไก๋ ศรีคำเรดิโอ ศรีคำเรดิโอนี่อยู่ปู๊นนาเหลืองนอก อำเภอเวียงสา จังหวัดน่านเน่อ FM 92.50 เมกะเฮิรตซ์เน่อ อันนี้เป๋นรายนามของสถานีคลื่นบุญต่างๆ เน่อ ป้อออกแม่ออก ศรัทธาญาติโยมตังหลาย ถ้าว่าบ่มีเปิ้นเฮาก็บ่ได้ยินหนอ มันตึงบ่ผดบ่ผิวเน่อ เปิ้นได้เกาะก้องสัญญาณ บ่าเป๋นหลับบ่าเป๋นนอน เวลาว่ารายการใดออกก็เปิ้นก็ก้องสัญญาณไปอี้นะ ตุ๊ลุงเปิดวิทยุสถานีตี้วัดพระธาตุดอยน้อยก็ดำลงไป เชื่อมสัญญาณไปตี้วัดปากตางเจริญ วัดปากตางเจริญก็ปิ้นโหจ่าย จ่ายไปแต่ละตี้แต่ละแห่งเนี่ยนะ ศรัทธาญาติโยม ฉะนั้นวันนี้มาปบมาปะกั๋นก็ตรงกับวันพฤหัสบดีตี้ 31 แล้วเน่อ ศรัทธาญาติโยมตังหลาย วันนี้เป๋นวันพระวันศีลเก๋งดับแล้วนะ วันนี้คือเดือนเก๋งดับ หลังจากตี้เฮาได้ทำหุงหาอาหารสำรับกับข้าวนึ่งข้าวนึ่งป๋าเรียบร้อยก็ไปวัดไปวากั๋นเนาะ ซ้าข้าวจังหัน ทำบุญตักบาตรกั๋นต๋ามวาระโอกาสของเฮาจาวพุทธ เปื้อความเป๋นสิริเป๋นมังคละเป๋นมงคลกับครอบครัว แล้วก็เป๋นก๋านส่งเสริมสนับสนุนเนาะ เป๋นกองหนุนหื้อกับครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้า ก็จะได้ฉันข้าวฉันน้ำกั๋นต่อไป เมื่อมาปบมาปะกั๋นแล้วก็บ่หื้อได้กาดแก้วเสียเวล่ำเสียเวลาไปนักกว่านี้ ตุ๊ลุงจะนำเสนอเน่อ ดังคำกลอนตี้เจ้าว่าไป เรื่องบุญคุณของป้อของแม่นี่แหละ ศรัทธาญาติโยมนะ ป้อแม่เป๋นทุลลภบุคคล เป๋นบุคคลตี้หาได้ยากเน่อ เพราะว่าป้อแม่นี่เป๋นเจ้าจีวิตของลูกตังหลายเนาะ ถ้าบ่มีเปิ้นเฮาก็บ่ได้เกิดได้งอกออกมาแล้ว ฉะนั้นว่าเวลาเปิ้นเลี้ยงเฮาใหญ่หน้ากาบ้านมาแล้ว ไปทำการทำงานเนาะ แรมเดือนแรมปีก็ปิ๊กมาใจ๋ป้อใจ๋แม่พ่อง หรือว่าไปกิ๋นแขกแต่งงานอยู่บ้านอื่นเมืองไก๋นะ ถ้าบ่ได้มาก็โทรศัพท์มาเนาะ โทรศัพท์หาอี่ป้อพ่องอี่แม่พ่อง อยู่ดีสบายก่ออี้นะ เปื้อเป๋นก๋านตี้ว่าตอบแตนบุญคุณเปิ้น กำบ่าเก่าเปิ้นว่าจะไปเข้าวัดยามเมื่อแก่ จะไปฮักป้อฮักแม่ยามเมื่ออี่ป้ออี่แม่บ่มีแล้ว ก็มี 14 อย่างตี้บ่ควรทำกับป้อกับแม่นะ ศรัทธาญาติโยมตังหลาย 14 ข้อนี้นะ มันมีจะใดปะล่ำ นี่ตุ๊ลุงจะสาธยายหื้อฟังเนาะ มี 14 ข้อ มีหยังพ่อง อันนี้โดยเฉพาะก็กับแม่นั่นน่ะ เปิ้นว่านะ ข้อตี้ 1 เน่อ ศรัทธาเน่อ อย่าไปจวนอี่แม่กิ๋นข้าวในวันที่จะต้องเคาะโลงแน่ เวลา โอ้ อี่แม่มักอันนั้น อี่แม่มักอันนี้ อี่แม่เสี้ยงบุญไปแล้ว อยู่ในหีบในโลง โอ้ ก็ไปต่อยก่อมนะ กก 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 แม่เอ้ย แกงเห็ดตี้แม่ชอบ อี่แม่มักนั่นน่ะ กิ๋นเน่อ เปิ้นจะได้กิ๋นบ่ได้กิ๋นบ่ฮู้นี่ แต่ตี้แน่นอนนะ เคี้ยวเต็มปากอี้นะ เอาหื้อเปิ้นเต๊อะ เปิ้นยังมีอินทรีย์ชีวิตอยู่อี้นะ หล่อเลี้ยงอินทรีย์ชีวิตเปิ้น อันใดดี อันใดลำก็เอามานะ น้อมนำมา ตี้อี่ป้อมัก อี่แม่มักนะ ก็เอามาหื้อเปิ้นนะ จะไปจวนอี่ป้ออี่แม่กิ๋นข้าว ยามเมื่อเปิ้นล้มหายต๋ายจาก บ่าหือบ่าอื้อไปแล้วอี้นะ อันนี้เป๋นข้อตี้ 1 เนาะ ศรัทธาญาติโยม ข้อตี้ 2 อย่าให้แม่รอจนแม่สิ้นใจเนาะ ก็อี่แม่ถ้าอยู่ ถ้าเกินได้แม่เน่อ เฮาฮับจ้างอยู่ มีเวลา มีสตางค์เต๊อะอี้นะ เมื่อมีสตางค์มาพ่องแล้ว จะปิ๊กบ้านก็มีเวลาแถมแล้ว พร้อมตึงเวลา พร้อมตึงเงินก็มีแล้ว จะปิ๊กไปหาอี่ป้ออี่แม่ มาตึงบ้าน อี่แม่มีเหียแล้ว ไปสวรรค์เหียแล้วเนี่ยนะ บ่ได้ปะอี่แม่สักกำ บ่ได้หันจิตหันใจ๋อี่แม่สักกำ อี้ก็เป๋นมีอยู่เน่อ ศรัทธาเน่อ แต่ได้ไปคือมันมีกับหมู่เฮาเนาะ ข้อตี้ 3 นะโลงเน่อ ข้อตี้ 3 อย่าซื้อของหื้อ ในวันตี้อี่แม่มีโอกาสได้ใจ๊ได้ซอยแล้ว โอ้ย อี่แม่ข้าได้เสื้อก้อมสักผืนนะ เอ้ยนะ อี่แม่ข้าได้ผ้าถุง ผ้านุ่ง ผ้าสิ้นก้า อี่แม่ข้าได้อันนั้นอันนี้ อี่แม่ว่าข้าได้หนีดแต๊เน่อ อี่แม่เอาหนีดมาอยู่หื้อ เอาหนีดตอง ก็ซื้อหื้อเปิ้นเนี่ย ยามเมื่อเปิ้นใจ๊ได้ เวลาเปิ้นใจ๊บ่ได้ เสื้อก็นุ่งบ่ได้ ดาไปโอดไผน่ะ โอ้ย เสื้อผืนนี้นะ เมืองมันซื้อมาหื้อ ยามเมื่อปี๋ใหม่นี่กั๋นเนาะ จะได้โอดปี้น้องจาวบ้านพ่องนี่ก็ความสุขของคนเฒ่า ก็เอาหื้อเปิ้นไปเต๊อะนะ ซื้อหื้อเปิ้นไป มันประทับใจ๋ป้อแม่ลอ โอ้ เวลาโพดโต้เสื้อผืนนี้งามขนาดนี้แม่เน่อ ซื้อไปหื้อนะ เมื่อว่ามาซื้อมาแล้ว อี่แม่บ่หื้อบ่อื้อแล้ว เพราะว่าเมื่อแม่บ่มีโอกาสใจ๊แล้ว อี้นะ ศรัทธาญาติโยมเน่อ ต่อไปเป๋นข้อตี้ 4 เน่อ ศรัทธาเน่อ อย่าไปบอกฮักแม่ในวันตี้แม่บ่ได้ยินแล้ว เวลาเปิ้นก้อยไปเลยเนาะ ศรัทธา เปิ้นทะลงพยาธิ หืมอื้อละ ฟังผ่อกะลุมหายใจ๋อะ ผ่อกะลุมหายใจ๋ แม่จะถอดจิตได้ บ่ฮู้นี่นะ เพิ่มเติมไปอยู่โฮงยา ได้ยินเสียงบอด บอด ไผเกยไปผ่อห้องซีอุย ห้อง ICU หลวง เอาไปผ่อเปิ้นเอาคอผู้ดังนั่นนะ แล้วก็อันนั้นมันนั่นน่ะ มันมีจอมาหั่นเนาะ จอมาหั่นนะ มันติ้นยึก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 น่ะ เปิ้นมีผ่อจอกับมันซื่อเยเนี่ย เมีย เนี่ย อย่าไปบอกรักแม่ในวันที่แม่ไม่ได้ยินแล้ว ถ้าบอกกี่ร้อยครั้งพันครั้ง เปิ้นก็ไม่ได้ยินแล้วนะ บอกยามเมื่อเปิ้นมีเปิ้นฮู้เนี่ยนะ บอกเปิ้นฮู้น่ะ แม่ แม่ ก็มึงฮ้องแม่หยังน่ะ ข้อยฮักแม่นั่นน่ะ ขอตังค์ปันไว้ คือจะมาขอตังค์มื้อนี่ บอกฮักเลย ขอยืมตังค์ปัน อ้าว ข้อตี้ 5 ผ่านไปหลวง ต่อไปข้อตี้ 6 เน่อ มี 14 ข้อกั๋นนะหลวง อย่าใส่ใจ๋แม่นะ อย่าใส่ใจ๋แม่ในวันตี้แม่บ่อาจฮับฮู้แล้วเนี่ย ต้องใส่ใจ๋ก่ะ ใส่ใจ๋แม่ยามเมื่ออี่แม่ยังบ่ต๋ายตวยน่ะเนาะ ไปผ่อแม่ผ่อปอพ่อง เปิ้นอยู่อย่างใด เปิ้นกิ๋นอย่างใด มีสตางค์ใจ๊จ่ายก่อซื้อหยูกซื้อยานะ บ่าเดี่ยวนี้เฮามากึ๊ดผ่อนี่ ตังแม่ญิงก็บ่มีใผ ตังป้อจายก็บ่มีใผอะนะ ลูกโตนี่นะ อันลูกอี่แม่ไว้ไหนก็มันไปเป๋นเขยปู้นน่ะ นะ มันไปอยู่หื้อบ้านเมมันปู้นนี่นะ ก็มาอยู่ตวยอี่แม่ ก็ตังปู้นก็บ่มีใผอะ ดูโตนต่อโตนน่ะนะ ก็เลยอยู่ตังใดก็บ่จัก ก็แบ่งกั๋นนะ แบ่งเวลาบ้างนะ อย่าใส่ใจ๋แม่ในวันตี้แม่บ่อาจฮับฮู้แล้วนะ อ้าว ข้อตี้ 7 อย่าไปพูดว่าคิดถึงแม่นะ อย่าพูดว่าคิดถึงแม่ในวันตี้เวลาไม่หวนกลับมาแล้ว แต๊ก่ะเนาะ อย่าไปอู้ฮักแม่ อย่าพูดว่าคิดถึงแม่ในวันที่ไม่หวนกลับมาแล้ว วันเวลามันบ่หวนปิ๊กมาแล้ว กึ๊ดเถิงหาแม่ ก็กึ๊ดผ่อเต๊อะ ศรัทธาญาติโยม เฮามีป้อมีแม่เหมือนกั๋นหมดอะเนาะ เวลาป้อต๋ายแม่ต๋ายก็ดีใหม่ๆ เฮาได้งอมไปหว่างนึ่งดู ใค่เถิงหาแม่นะ กึ๊ดเถิงหาแม่ ยามเมื่ออันตุ๊ลุงว่า อี่แม่เปิ้นนั้นบ่สบายก้า กิ๋นข้าวบ่ได้ กิ๋นบ่ได้น่ะ ตุ๊ลุงก็ไปกิ๋นข้าวตวยเปิ้นหะ ตักใส่จาน ตักจานน่ะ กิ๋นตวยเปิ้นน่ะ มีก๋ำลังใจ๋ขึ้นมาดอก คนเฮานี่มันฮักแม่นี่มันจะว่าบ่ฮักบ่ดีนะ นี่ใผ ครูบาอาจ๋ารย์ต๋นใดเปิ้นอู้นะ ตุ๊ลุงก็เคิยได้ยินฟังมา แม่เปิ้นนี่ โอ้ย เปิ้นเป๋นลูกแก้วแต๊ๆ อันนั้นลูกเปิ้นมาได้มาเป๋นพระเป๋นตุ๊ ใหญ่หน้ากล้าบานก็มีบารมีแฮงขึ้นมา สามารถตี้ว่าไปแผวเมืองนอกเมืองนาได้ นั่งเฮือบินไปว่ะนะ ลูกตุ๊เปิ้นก็ขึ้นเฮือบินไป แม่เปิ้นยังหันว่าเป๋นลูกน้อยอยู่เอ๊ะกั๋นเนาะ ห่อข้าวเอ๊ะว่ะ ห่อข้าว ใส่น้ำพริกตาแดง ใส่จิ๊นทอดเอ๊ะว่ะ เอา ตุ๊ลูก เอานี่ไปกิ๋นเน่อ ไปกิ๋นนะ บุญเฮือบินปู้นนะ บุญอากาศ บุญก๋างหาว ตังบุญเมืองฟ้าปู้น มันจะมีกาดเอ๊ะว่ะ ก็บ่ได้ไปจอดตี้ไหน ตึงมีกาดก่อเนาะ เฮือบินแต่มีตี้จอดอะ บุญเมืองฟ้ามันมีกาดว่ะ ก็เป๋นโหงขนาดนี้ ห่อข้าวป้อมไปตวยว่ะ ดู เหีย แล้วก็ข้อตี้ 8 นะ ข้อตี้ 8 นะหลวงเน่อ อย่าให้ในวันแม่ตี้ยื่นมือมาบ่ได้แล้ว ไอ้น่ะ อี่แม่ อ่ะ เอาไอ้น่ะ อี่แม่บ่หื้อบ่อึดแล้ว บ่ติงแล้วเนาะ ยื่นมือฮับก็บ่ได้แล้วนะ เอาสตางค์หื้อ 100 ก็ต๋าม หื้อ 1,000 ก็ต๋าม เปิ้นยื่นมือฮับบ่ได้แล้ว ไอ้น่ะ ก็ยามเมื่อเปิ้นเตียวดุ่มๆ เยียะเอาหื้อเปิ้นหนานเอ๋ย เวลาเปิ้นมีแล้ว เอ้า เดียวกับเวลาว่าก่อน มันเกยมีนะ สามปี้สี่น้อง เวลาอี่ป้อจะต๋าย อี่แม่จะต๋ายเนี่ย เก็บกั๋นคนปัน คนปัน คนปันอะ ห้าคนได้ 5,000 อะ เนาะ บ่ายเก้า อันนี้เอามา อันนี้หังอี่หล้า อันนี้หังคำ เอามา เอามาปันหื้อลูก บ่ได้ บ่ตอหังใผมันก็ปันอี่หลิ้น เอาหนังยืดแหดได้เลย กลัวมันสูญกั๋นจ้ะ แม่เอ้ย ลูกสามปี้สี่น้องเนี่ย นะ เอาสตางค์กั๋นนะ คนปัน คนปัน ก็ได้ 4-5 000 เอาไปกิ๋นไปใจ๊ตังหน้าตังในเน่อ กั๋นมันเกิดมันเกิ่ง มันเกิดมันค้างตี้ไหนก็จ่ายไปเน่อแม่เน่อ นะ บ่ากองอี่แม่ถอดจิตออกนะ ปวดโต ฟ้าวออกมาจ๋นโวยอะ กลัวเปิ้นเอาเมือแต๊จ้ะเนาะ ข้อตี้ 9 อย่าไปเยี่ยมเยือนในวันที่แม่ไม่อยู่แล้วนะ เอ๊ะ วันนี้งอมหาแม่เลยเนี่ย ไปหยือไปใจ๊ โอ้ ก็อี่แม่เปิ้นต๋ายไปแล้วเนี่ย มันสายเกินไปเสียแล้ว เอ๊ะเนาะ ข้อตี้ 10 อย่ารอให้เงินแม่ ในวันตี้แม่ใจ๊บ่ได้แล้ว เอาหื้อร้อยหื้อปันก็ต๋ามเต๊อะ แม่ใจ๊บ่ได้แล้วนี่ เอามาหื้อน่ะ สตางค์เนี่ยมันมีความหมาย เป๋นกระดาษ มันใจ๊บ่ได้แล้ว ซื้อหมากซื้อปูแม่ก็เคี้ยวบ่ได้แล้ว ก็เอามาหื้อ อย่ามาเปิ้นเคี้ยวเต็มปากแล้วเนาะ แม่ใค่อยากหยังซื้อกิ๋นเน่อ ใค่อยากหยังก็ซื้อกิ๋น ปลาบึกเคี้ยวได้อยู่ บ่ใค่ได้แล้วเว้ย เคี้ยวบ่ดีเลย อันนี้ข้อตี้ 11 ไปเลยนะ อย่ากอดแม่ในวันที่แม่ไร้ร่างไปแล้วนะ โอ้ วันนี้ใค่ตึงหาแม่แต๊ๆ นะ กึ๊ดใจ๋ฮอด ก็กึ๊ดตึงหาแม่ มีแล้ว แม่มีแล้ว ไปสวรรค์หื้อแล้วเนาะ ข้อตี้ 12 เนี่ย อย่าหื้อเวลาในวันที่แม่ไม่มีเวลาเหลือแล้ว เนี่ย เวลาหื้อแม่เหลือหน้อยแล้วนะ ลูกเอ๋ย ใค่มาแอ่วหาแม่ก็มาเน่อ มาก็ไปมาบ่ได้ ติดไม้ติดมือมาตวยพ่องสัง ก็ส้มเขียวหวานก้า ตี้แม่มักก็ฮู้อยู่ก้า เวลาหื้อแม่เหลือหน้อยแล้วนะ อยู่กับสูบ่เถิง 10 ปี๋แล้วนี่ เอ้ยนะ อันนี้ก็คือข้อคิดต่างๆ เนาะ อย่าให้มันสายเกินไป ข้อตี้ 14 สุดท้ายแล้วลุงเอ้ย อย่าตอบแทนพระคุณเฉพาะในวันที่แม่จากโลกนี้ไปแล้ว นี่ ศรัทธา นี่นะ 14 ข้อนะ บ่มีสิ่งใดตี้จะมาศักดิ์สิทธิ์ ตี้จะล้ำค่านักไปกว่าบารมีแม่ ดู โอ้ กึ๊ดแล้วเศร้าใจ๋นะโยมเนาะ เนี่ย แล้วแม่นี่เปิ้นเขียนไว้หลายอย่างเนาะ ศรัทธา นักปราชญ์บัณฑิตเปิ้นเขียนไว้มีหลายอย่าง เปิ้นว่าอีแม่เนี่ยนะ ก็คือเป๋นนาฬิกา เนี่ย ดู เป๋นนาฬิกาปลุกหื้อลูกตื่นขึ้นมาไปโฮงฮ่ำโฮงเฮนตอนเจ๊า เนี่ย คันมีเปิ้นฮ้องลุก เฮาก็จะตื่นสาย ใช่ไหม หลับลุกหล้า ใช่ไหม แม่เป๋นแม่ครัวตี้ทำอาหารหื้อลูกกิ๋น ดู แต๊กั๋นเนาะ แม่เป๋นธนาคารหื้อลูกได้เบิกเงิน ธนาคาร ธ.ก.ส. ก็ดี ธนาคารกรุงไทยก็ดี เปิ้นจะปิดวันเสาร์วันอาทิตย์น่ะ 4 โมงเปิ้นก็ปิดละ เนี่ย เถิงเวลาเปิ้นก็บ่เปิดตวยอะ แต่ธนาคารป้อ ธนาคารแม่นี่เปิดได้ตลอดเวลา ฝนตกก็เปิดได้ วันเสาร์วันอาทิตย์ก็เปิด ก็เบิกได้ แม้กระทั่งว่าเดิ็กมาแล้วก็ยังคูนมาเบิกได้ เมื่อคืนได้อยู่นะ ธนาคารป้อแม่นี่นะ เบิกได้ตลอดเวลา อกาลิโก แล้วก็แม่เนี่ยเป๋นหมอคอยดูแลตอนตี้ลูกป่วย แต๊กั๋นเนาะ ลูกเจ็บลูกป่วยเนี่ย ปะโต้ มันตึงเป๋นหลับเป๋นนอนเน่อ ดวงใจ๋แม่ แม่เป๋นครูคอยสั่งสอนหนังสือหื้อลูก นี่ แล้วก็แม่นี่เป๋นคนขับรถเวลาลูกเดินทาง เนี่ย แต๊กั๋นเนาะ แล้วก็เป๋นเปิ้นคอยปลอบเฮาตอนตี้เฮาร้องไห้ นี่ แม่เป๋นทุกๆ สิ่งทุกๆ อย่างของชีวิตเน่อ เป๋นพระองค์แรกผู้แสนดีหื้อชีวิต เป๋นครูคนแรกผู้ประสิทธิ์การศึกษา เป๋นหมอคนแรกผู้ถือช้อนคอยป้อนยา รวมคุณค่านี้ได้แก่แม่เราเอง นี่ เฮีย ศรัทธาญาติโยมตังหลายเอ๋ย อย่างว่าเปิ้นว่าตักบาตร 100 วัด 1,000 วัดเนี่ย ย่ำเจ้าตักข้าวใส่ปากป้อปากแม่เต๊อะเน่อ เนี่ย ฝากไว้ตวยนะ ศรัทธาญาติโยม แล้วมันมีแถมบทนึ่งเน่อ ศรัทธาเน่อ อันนี้ก็เน็ตนะ แก้เหมือนกั๋นแหละ ก็เรื่องแม่นี่แหละนะ เปิ้นมีแผวคำกลอนปู้นน่ะ โอ้ คันอู้เรื่องแม่เนี่ยมันอดบ่ได้ ตุ๊ลุงว่าไปก็กัดอกไปตวยนะ แต่ตุ๊ลุงก็เป๋นกำพร้าป้อกำพร้าแม่แล้วนะ ความฮักของแม่นี่เป๋นความฮักตี้มีบ่จืดจางนะ จ๋นกระทั่งว่าลูก แม้ว่าลูกจะชั่ว จะยากดี จะเลวร้าย บ่ว่าจะเลวจะดี มีจ๋น พิกลพิการอย่างใดก็ต๋าม แต่แม่ก็ยังฮักลูกบ่เสื่อมคลาย นี่ ตั๋วอย่างแม่ตี้ลูกเปิ้นนอนอยู่ตี้โรงพยาบาลนี่นะ คนอื่นมาใจ๊ก็ 2 วัน 3 วันก็มาเตอ แต่แม่เนี่ยอยู่เฝ้าลูกตลอดเวลานะ อยู่เฝ้าตี้โฮงยาหั้นนะ บางทีลูกไปติดคุกติดขังก็บ่ใจ้ว่าไปคนเดียว เอาดวงใจ๋ของแม่ไปติดคอกตวยว่า อี้ดูนะ เปิ้นว่าแม่ร้องไห้ปิ๊นห่วงลูก อภัยหื้อลูกเสมอเนี่ย มีบทกลอนเนี่ยบทหนึ่งนะลูกเนอะ ฟังแล้วไปไห้ตวยเนอะ ดวงใจแม่สะอาดแท้กว่าทุกสิ่ง ดวงใจแม่สะอาดยิ่งกว่าสิ่งไหน ดวงใจแม่สะอาดเกินกว่าสิ่งใด ดวงใจแม่มีไว้เพื่อลูกเอย อันนี้เป๋นคำกลอนเปิ้นนะ แล้วเปิ้นก็ยังมีต่อไปแถมหน่อยหนึ่งนะ ศรัทธาญาติโยม มีแถมหน่อยหนึ่งว่า อู้เถิงความตุ๊กข์ของป้อของแม่มีสามประก๋าน โดยเน้นข้อ 3 ว่าลูกทำชั่ว ทำหื้อป้อแม่นอนต๋าย นอนต๋าบ่หลับ โดยมีกลอนหวังหื้อป้อแม่มาประกอบตวยนะ ความตุ๊กข์ของป้อแม่มีสามอย่างคือ หนึ่ง ตุ๊กข์เพราะบ่มีลูกแน่ สอง ตุ๊กข์เพราะลูกต๋าย สาม ตุ๊กข์เพราะลูกชั่ว อันนี้บ่ดีเลยนะ แล้วก็ความหวังของป้อแม่นี่มีคำกลอนอยู่บทหนึ่งเนอะ ยามแก่เฒ่าหวังให้เจ้าเฝ้ารับใช้ ยามป่วยไข้หวังให้เจ้าเฝ้ารักษา ยามเมื่อถึงคราวตายวายชีวา หวังลูกยาช่วยปิดตาเมื่อยามตาย นี่ อันนี้ซ้ำประทับใจเนอะ เปิ้นก็มีกำอธิบายว่า ช่วยปิดตายามเมื่อตายนั่นก็คือ เมื่อลูกทำดี มีความฮัก มีความสามัคคี ระหว่างปี้ๆ น้องๆ บ่ผิดพ้องหมองใจ๋ บ่หมางใจ๋กั๋น ว่าความสมัครสมานสามัคคีในปี้ในน้อง ป้อแม่ก็สบายใจ๋ จืนใจ๋เนอะ นะ บ่ต้องคอยปิ๊นห่วงกังวล เรียกว่านอนต๋ายต๋าหลับนี่ แหมอย่างนี้เปิ้นว่ามีลูกห้าก้อก็เด้อ มีหยังปะล่ำ หนึ่ง ลูกแก้ว สอง ลูกกะ สาม ลูกกา สี่ ลูกเกาะ แล้วก็ห้า ลูกก๋วย ก็ไก่ทั้งนั้นนะลูกได้ ข้อตี้หนึ่งเปิ้นก็ลูกแก้วหมายถึงว่าเป๋นลูกจั้นดีเลยนะ เป๋นลูกจั้นดี มีกาประดุจแก้วดวงต๋าดวงใจ๋ ประดุจแก้วต๋าดวงใจ๋ของป้อของแม่ มีแต่จะนำความชื่นชมแล้วก็ความชื่นใจมาหื้อป้อหื้อแม่ เปิ้นเรียกว่าได้ว่าเป๋นอภิชาตบุตรแน่ บุตรดีๆ เนอะ อันนี้ดีเหลือป้อเหลือแม่กั๋นนะ อภิชาตบุตรนี่นะ สอง ลูกกะนี่เหรอ มันจะลูกผีกะนะ ลูกกะนี่หมายถึงลูกที่มีความกตัญญูกตเวที นี่ ฮู้คุณตอบแทนคุณ บ่สร้างความชอกช้ำใจ๋หื้อป้อหื้อแม่นะ บ่ทำอันหื้อความหวังของป้อของแม่พังทลายเนอะ จัดเป๋นอนุชาตบุตรเนอะ ในบุตรนี่เสมอป้อแม่แล้วนะ ข้อตี้สาม ลูกกาเนอะ ลูกกานี่ก็หมายถึงลูกตี้สร้างแต่ปัญหาว่ะ ดู นำมาซึ่งความขื่นขมตรอมตรมแก่ป้อแม่เนอะ เป๋นโจรปล้นสมบัติป้อแม่ เผาผลาญทั้งที่ป้อแม่นี่ยังบ่ต๋าย กิ๋นขวางโบะขวางบะนะกะ คล้ายกับลูกกาว่ะ ตี้ว่าปอจะปีกกล้าขาแข็งแล้วก็กระพือปีกบินหนีออกจากโรงจากรัง ปิงบ่ได้หื้อเลยว่ะนะ ไปปิ้นตี้ป่าตี้ปึงหนีหายไปจ่อย บ่มาจ่วยป้อจ่วยแม่ อันนี้เป๋นลูกตี้สาม ต่อไปเป๋นลูกตี้สี่ ลูกเกาะเน่อนี่นะ ลูกเกาะนะ ก็หมายถึงลูกตี้เลี้ยงบ่โตเน่อ เกาะกิ๋นกับป้อกับแม่จ๋นวันต๋ายดู ซ้ำฮ้ายไปกว่านั้น ก่อแต่กรรม ทำแต่กรรมชั่ว จักนำหื้อป้อแม่ต้องไปเกาะลูกกงเยี่ยมถึงในคุกในตารางดู นี่ลูกเกาะนะ ก็สี่กงไปผ่อลูก ข้อตี้ห้าสุดท้ายลูก ลูกกล้วย ลูกกล้วยโยกนี่นะ กล้วยโยกนี่เนี่ย ก็หมายถึงลูกตี้โฉดเนอะ ลูกบาปหนาแต๊ๆ เนี่ยนะ ทรพี เกิดมาทำ มาฆ่าป้อฆ่าแม่แต๊ๆ เหมือนกับกล้วยนะ กล้วย ลูกกล้วยเนี่ย ก็มัน พอมันแต่งปี ปีมันหวี แต่งปีหวีมันโผล่ออกมาบ่าจ๊าบ่านาน ป้อตุ่นป้อตุ่นแม่ก็ต๋ายนะ จัดเป๋นลูกตี้ทรพีนะ ลูกสามประเภทหลังนี่ จัดเป๋นอวชาตบุตรเนอะ นะ เป๋นลูกตี้บ่ดีนะ ทีนี้อู้เถิงก๋านตอบแตนพระคุณของแม่นั้นก็เป๋นเด็กก็หื้อแนวทางเช่น เลี้ยงคุณของแม่กะ มีสองแบบก็คือเลี้ยงก๋ายและก็เลี้ยงใจ๋ เลี้ยงก๋ายนั้นก็ได้แก่ก๋านแบ่งเบาภาระหน้าตี้ท่าน เต้าตี้เฮาจะทำได้ เช่น จ้วยเหลือก๋านงานบ้านงานจองหมดอะ สัปปะเนาะ แบ่งเบาภาระ นี่เลี้ยงก๋าย เลี้ยงใจ๋ลอ เลี้ยงใจ๋ก็ได้แก่เอาอกเอาใจ๋ท่าน บ่หื้อท่าน บ่ทำอะหยังหื้ออันท่านบ่สบายอกบ่สบายใจ๋ นี่ อันนี้เลี้ยงก๋ายเลี้ยงใจ๋นะ ศรัทธาญาติโยมตังหลาย อันนี้ก็คือเป๋นอันเรื่องคติธรรม เรื่องคุณแม่เนาะ ศรัทธาญาติโยมตังหลาย เรื่องแม่นี่กะ นั่นก็ศรัทธาก็ฟังกั๋นไปนะ มีธรรมบทนึ่งนี่ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็จะมีนิทานต่อแถมหน่อยนะ แต่เลยเบรก พักเบรกไปหน่อยก่อนเป๋นหยังเนาะ จะเลยพักเบรกไปหน่อยก่อนเป๋นหยัง แต่ลองฟังผ่อนะ แต่ว่าแม่หลวงป้อหลวงเขาเป๋นละอ่อนใจ๋นะ อันนี้มีในธรรมนะ นิทานในธรรมเน่อ ศรัทธาเน่อ นางกิจจานี นี่ นางกิจจานีเนี่ยมันเป๋นอย่างใด ลองฟังผ่อเน่อ อตีเต กาเล กิละ ดังได้ยินมาตี้ล่วงแล้วมาเนี่ย ยังมีบุรุษคือป้อจายคนนึ่งอยู่ในเมืองปาราณสี โอ้ เมืองปาราณสีนี่เมืองใหญ่นะ ศรัทธาเนาะ เมืองปาราณสี เมืองสาวัตถีอย่างว่าเนี่ย ก็มีป้อจายคนนี้อยู่ตวยกั๋นตึงป้อตึงแม่เนาะ อยู่มาเมินนาน ป้อก็ขึ้นเสแก่จีวิตไป บิดาก็ต๋ายไป เหลือแต่มารดาเนาะ มารดาคือแม่ แม่เปิ้นจื้อว่านางกิจจานีเนี่ย นางกิจจานี นางกิจจานีนี่ก็อยู่ตวยบุรุษคือลูกบ่าวของเปิ้นน่ะนะ บุรุษนี่ก็เลี้ยงแม่มาเป๋นเวลานมนานเนาะ ก๋านตังใดก็ดีเยะดีทำ มารดานั้นก็จึงว่าอินดูลูกบ่าวนะ อินดูลูกบ่าวลูกจาย เยียะหื้อดีก็หาเมหื้อนะ เสาะหาศรีภรรยามาหื้อแก่บุตร คันภายหลังมานี่ลูกสะใภ้นี่เอ้ย มีความรังเกียจแม่ แม่โผอะนะ มันตึงบ่ถูกกั๋นโด แม่โผก้าไอ้น่ะ มันซ้ำมันแซม โอ้ย มันอี้โด มันไปสุย สุยโผมันน่ะ จึงไปยุยงสามี หื้ออันสามีเนี่ยขับไล่แม่บังเกิดเกล้าของโต แม่โตตึงบ่ดี ขี้จุ่มขี้แซมขี้เล่าขวัญไปบ้านเหนือบ้านใต้ เล่าขวัญฆ่าเน่อ ตึงบ่ดีแต๊ๆ เลี้ยงกิ๋นกับเฮาตึงวันน่ะ แล้วยังมาอันปากนักขี้จุ่มขี้แซม ใค่ปิ้นปุ๋ยเล็งก้า ว่าไปเนาะ มันใส่ไฟแม่โผโลนะ ฝ่ายสามีก็ยังฟังบ่แต้นนะ ไหนๆ ก็ว่ามันมีความหลงน่ะเนี่ย เปิ้นว่านะ หลงเมมันลืมต๋าย เมากายลืมแก่ เมาโผเมาเมลืมป้อลืมแม่ ก็มีใจ๋อ่อนน้อมไปตังภรรยา คือตังเมเปิ้นน่ะ เฮ้อ เป๋นอันนะ คนเฒ่านี่เยอะแซ่บบ่หลี คนเฒ่าป๋าปิ่งก้า ว่าไปเนาะ อย่าหื้ออย่างอั้น ก็อยู่กิ๋นเนาะ เลี้ยงตึงวันเนี่ยว่า เล่าขวัญบ่อยู่เอ้ยนะ มีจิตใจ๋มันฮักมันหลงเมมันหรอก มันก็ไปตังเมมัน ฝ่ายสามีก็เจื้อฟังคำภรรยานะ จึงขับไล่มารดา ไล่ไป ไป ไป เย้ อย่างอี้นี่ คนเฒ่าอย่างอี้นี่ หุบสอบ ไปอยู่ตางใดก็ไป ไล่แม่ออกจากคุ้มจากโฮ่อย่างหมูอย่างหมาสุมาเด้อเนาะ ไล่เข้าไปเนี่ย เปิ้นว่านะ ศรัทธา ยามมันเกิดผ่อ ยามเมื่อโตน้อย อยู่ในต๊องในครรภ์ ลาและเกิดลูกออกมาแล้วก็โตห้อยตี๋นเต้าจ้อน ข้าวปั้นกล้วยหน่วยหยอดใส่ เอานุ่มมาทานข้าวเล้ง แล้วเลือดในอกก็คือว่า น้ำนุ่มก็คือเลือดในอกของแม่เนาะ แม่เลี้ยงใหญ่มันก็ใหญ่ ใหญ่มาแล้วปิ้นงูเห่างูจอง ไปเจอกรรมมัน ศรีภรรยาหมดนะ เปิ้นว่าจะหื้อก็เจอหมด เปิ้นขุมมาเนาะ สงสัยมันโดนขุมนะเนาะ โดนของก็หมด มารดาก็เลยจำอกจำใจ ปกผ้าก็ได้ ผ้าปกก็แอนน่ะ เหมือนตุ๊ลุงอะว่า ตุ๊ลุงเลยก็ผ้าปกกับมันเม่งอุ้มเนาะ อันเหลือเขียนหยังก็จางเด้อ คะแนนเปิ้นจะไปละโหเด้อ อันตุ๊ลุงนี่นะ มันเคยมีประวัติลง กันไปที่ไหนก็ไปกินไปตานที่เปิ้นน่ะ สุดตางไปเลยเนาะ ก็เดี๋ยวรถติ๋มบางก้าน ก็เดี๋ยวก็มีรถปิ๊กบางก้านน่ะ เปิ้นเอาไปปล่อยฮี่แต่ลอยแพแล้ว แต่เขาแล้วเนี่ย ใครไปลอยแพปู้นเนาะ ไหนว่าเวงแหงปู้น โอ้ เอาว่ากูไปอยู่ที่นี่ก็เอง ก่อนหน้าน่ะ มันโฮมงานลำไปเนาะ ไปโจยเปิ้นโฆษณาตามปอยหลวงกัน ที่ว่าเตียน ปอดึกปอเดินเขาก็ว่ามีที่นอนก็ แต่นอนน่ะ เพื่อว่ามีที่นอนว่ะ ก็ได้ขี่บุ้นรถหลังคาไม่กล้าบ่เนาะ มา ตั้งนางตั้งหน้าก็บ่ได้ ผัวเปิ้นขับรถได้เมย์เปิ้นนางให้ก็ แล้วตัวนั้นนางไหนน่ะ บนหลังคาบ่กล้า ปวดผ้าเหลืองปิว มันขึ้นได้ลูก ถ้าปิ้งกลางวันเนี่ย มีทางเอาได้ขึ้นนะ ปวดดีอ้ายเปิ้น มันขึ้นมีไปหาเนี่ย ผ้าเหลืองปิวเบิ่งก่อน มารดาก็เลยสมสารเนอะ สมสารออกจากบ้านจากจ้องไป ไปอาศัยอยู่ที่คนอื่นพองนะ เที่ยวไปทำกิริยาไปฮับจ้างแลกข้าวกินบ่มีว่ะดู ไปตามกาดตามลี ไปยกมือใบ ไปขอได้ขอข้าวสักหน่อยเด้อ อีแม่บ่ได้กินข้าว ขอกับแม่ก้า แม่ก้าใจบุญก็มีดู เปิ้นก็เอาข้าวมันหื้อพองก้า เอา อันนี้ข้าวมันเด้อ เนี่ย เอา อันนี้ขนมปาด เนี่ย เอา อันนี้อันขนมอันนั้น อันนี้ อันนี้น้ำเต้าหู้ นี่ เปิ้นก็เอาแจกให้กินนะ ยังว่าอยู่ไปมา เนี่ย ก็ทำเตยก็ไปหลับไปนอนตามกาดก้าเอ้ยนะ ทำเตยก็ไปนอนตามข้างตางข้างถนนไปนะ สมสารโด จมจมซ้ำซ้ำ ลูกนี่มันฮักดี ยำกึ๊ดฮอดอีแม่ฮักพ่อง อีแม่เลี้ยงมาใหญ่ก็กองใหญ่ เจ็บป่วยเมื่อยไข้ อีแม่ก็หอบ ก็อุ้มเซาะหายุกหายามาหื้อกินน่ะนะ แล้วเดี๋ยวนี้อะไรแม่ออกคู่ออกจ้องมาเนี่ย มาฟังกำเมมัน มันมาสุยเมมาดูเนี่ย แล้วทีนี้สะใภ้เนาะ สะใภ้ ลูกสะใภ้ หญิงสะใภ้นั้น คันว่าโผนะ คันว่าแม่โผออกจากบ้านไปแล้วก็ ดีอกดีใจ หือ มานโหขุนไปแล้วบ่ เอ้ยเนาะ อี้กะสูต้องเจอฟังข้านี่ เอ้ย มันโกเม มันกำหุ่นนี่เนาะ โผมันน่ะ มื้อนั้นเนี่ย เมมันขึ้นตั้งครรภ์ว่ะ เนี่ย ขึ้นมีต๊อง ขึ้นมาน บ่ากองเมมัน มันก็บอกว่า หันเน่อสู แม่สูเนี่ยเป๋นอัคคกินีนะ เป๋นตั๋วเสน่ห์จังไรนะ มันกองออกคู่หมอโหไป มื้อนั้นข้ามีต๊องเลย ไอ้โด บอกกับโผมันนะ จ้ามนั้นน่ะ ก็ข้าก็มีต๊องแล้วไอ้นะ บ่จ้าบ่านนั้นก็คลอดบุตรคือเกิดออกมา จึงว่าสามีมารดาว่าเป๋นกาลกินี เมื่อว่าเปิ้นอยู่เฮือนนี่ข้านี่มีลูกซะเติม ก้องว่าออกบ้านออกคุ้มเฮาไปนี่ข้าต้องมีบุตรแล้วไอ้นะ สากิจจานี ส่วนว่านางกิจจานีนั่นนะ เป๋นแม่เนี่ย เป๋นแม่ แล้วก็ฮู้ว่าลูกสะใภ้มีลูก ลูกสะใภ้กับลูกจายมีบุตรมีลูกเนาะ เอา ก็เลยคิด จึงคิดว่าทำสองประการนะ คือกุเลเชษฐา เนี่ย กุเลเชษฐา ความเคารพผู้ใหญ่ในตระกูลหนึ่งเนาะ แล้วก็มีกายสุจริต มีกายสุจริตเป็นต้น คือทำสองอย่างนี่นะ หันว่ามันจะเสื่อมสูญไปกา คนเนี่ยฮู้บุญฮู้บาป เสื่อมสูญไปจ๊ะ ลูกจายกับลูกใป๊ก็ไล่ขับออกจากบ้านจากจ้อง ตึงมีอันหยังมาจ่วยอันกะมาจูกะ ตึงฮู้บุญฮู้คุณเนรคุณกะ ลูกอกตัญญูกะ เอ้ยน่ะเนาะ นางกิจจานีนั้นก็เมื่อกึ๊ดได้อย่างอั้นแล้วก็เข้าไปในป่าแหวอะนะ เข้าไปในป่าแหวป่าจ๊า ไปเก็บเอากะโหลกหัวผีมาสามอะ สามศีรษะสามกะโหลกนะ เอามาปิ้นหยัง เอามาแป๋งอันก้อนเส้านะ ก้อนเส้ามันจะมีสามอันเนาะ เอามาแป๋งก้อนเส้า แล้วก็เอามาปิ้น มาหุงข้าว ดู หุงข้าวหื้อมาตกวัตรนะ คือจะถวายมาตกวัตรเนี่ย แผ่บุญกุศลไปหื้อแก่ธรรมตังสองเนอะ เนี่ย ตัสมิง ขเณ ในขณะยามนั้น ก็ฮ้อนไปถึงบ่า ในขณะตี้นางทำอย่างนั้นนะ ฮ้อนไปถึงพระอินตาบ่ดู โอ้ เมื่อก่อนนี่มันยังหน่อยก็พญาอินทร์มาจ้วยอ่ะ มันยังหน่อยก็พญาอินทร์มาจ้วยอ่ะ เดี๋ยวนี้พญาอินทร์มีไหนอย่ามาจ้วยพ่องเนาะ จ้วยหยังตุ๊ ก็จ้วยไล่ไอ้โควิดนี่มันหนีไปเนาะ ไปตกอยู่กลางทะเลปู้นไป เนี่ยนะ พญาอินตาก็ ตี้นางตึงวันนี้ผู้ตนอ่อนนุ่มนิ่ม เดี๋ยวนี้แข็งกระด้าง ย่ำหินสีมา นะ ส่องพระเนตรดูเหตุไปก็แจ้งใจในนางเนี่ย นางกิจจา นางกิจจานี พระองค์ก็ลงพิจารณาว่า นางกิจจานีนี่ ปกตินี่อาจจะมาทำมาตกภัตหื้อแก่ธรรมทั้งสอง สำคัญว่าธรรมทั้งสองนั้น นางกึ๊ดว่าธรรมทั้งสองนั้นตายไปนานแล้วกะ ตายไปเสียแล้วกะไอ้นะ พระยาอินตาก็จึงเสด็จลงมา สาแถลงเปรตเป็นพราหมณ์นะ เป็นพราหมณ์นะ เข้าไปสู่แห่งนางไก่ตี้นางกัจจานีแล้วก็ลอยอยู่บนอากาศนั้นแล้วเนี่ย เหาะลอยอยู่บนอากาศจึงอยู่หั่นนะ มีเทวะ เปิ้นว่า มีเทวะบัญชาตรัสว่า ดูก่อนนางกิจจานี ธรรมทั้งสองนั้นย่ำตายเนอะวะ ธรรมทั้งสองมันเป็นธรรมอย่างนั้น ตุ๊ลุงก็อธิบายจางนะ ธรรมทั้งสองย่ำตายเนอะ ยัง ตันยังอย่าทำมาตกภัตเลยนะ จะไปมาตั้งข้าวตั้งหยังตี้กะโหลกหัวผีอันนี้กันเนาะ บ่าจ้านะ จะบอกหื้อนะ แต่บ่าจ้าบ่านานน่ะ ลูกบ่าว ลูกของตั๋วเก่ากับลูกสะใภ้เนี่ย มันจะมาสำนึกบุญคุณ มันจะมาเจิญเข้าไปอยู่เฮือนดังเก่าเนอะ นี่นะ โดยอานุภาพแห่งเฮาในคราวนี้นะ ตังสุตากิจจานี ฝ่ายนางกิจจานีเมื่อได้ฟังต้าวโกสีตรัสดังนั้นแล้วก็กลับสู่ยังตี้อยู่แห่งตน ตี้ไหน ไปนอนกาดปู้น นอนตี้กาดปู้น มันมีไผเนี่ย มีโด มีหัวนอนไปตีนั่นนี่ เขาไล่ออกละ อันนี้อกตัญญูนะ ฝ่ายว่านางกัจจานี เมื่อได้ฟังต้าว อันนี้ปิ๊กมาอยู่บ้านตนน่ะ คืออันตี้กาดอะ ไปนอนหลับอยู่ตี้กาดปู้น ฝ่ายว่าลูกจายและลูกสะใภ้ทั้งสอง หลังจากตี้ได้ลูกมาแล้วสำนึกว่า โอ้ สู เมื่อก่อนนี่เฮาเกิดมานี่แม่ก็ดี ปอก็ดี ถ้าแต่ดีอกดีใจอย่างตี้เฮาได้ลูกเดี๋ยวนี้เนาะ โอ้ เฮาก็เป็นดีเอ็นดูละสู แม่ข้าตึงคุณน่ะ สูยังมาทีหลังน่ะ สูนี่จะปิ้นจะตาย สูหายไปนี่ข้ายังจะสอดได้สองสามคนอยู่นะ อันแม่เนี่ยนะ มันใจโกละเนยเนาะ แล้วแม่เนี่ย บ่ต้องไปห่อข้าวแล้วมาไปปะตี้ไหน ห่อข้าว 100 ห่อ 1,000 ห่อ จะเหมือนแม่เนี่ย มันมีแล้ว เอ้า สูจะเอาอย่างใด ฮะ สูจะไปเว้ย สูจะอยู่ ปิ้นหยังละสูเอ้ย ข้าก็สำนึกแล้ว สูไปตวยเอามาไป เฮาไปตวยเอาอีแม่มาไปเนี่ย เมื่อระลึกนึกถึงบุญคุณคุณงามความดีของนางกิจจา นางกิจจานีแล้ว ซึ่งเป็นมารดา ซึ่งเป็นแม่บังเกิดเกล้า คนตังสองก็ตึงสามีตึงภรรยา ปากั๋นเตียวหา เตียวหาเซาะตี้ไหน ตี้ไหนก็บ่ปะ เอ๊ะ อีแม่ไปบุ่มขาบอยู่ตังใดแฮะนะ ไปเข้า ไปเข้า ไปปะกลางตาง ปวดโตโหยี่สุนบุญอย่างปัว อย่างปัวอันยาคืนน่ะ ผมโห ปิ้นสังสิ่งเงี้ย โอ้โห อันนี้มันยังเหมือนไอ้คำลูกเฮาล้ำเหลือน่ะ อันนั้นอิหม่ามใช่น่ะ ฮะ อีแม่กั๋นน่ะ ว้าว ปวดโห เขากอดกั๋นน่ะ ปวดโห อย่างอีกทีได้ อีแม่เอ้ย ข้อยผิดไปแล้ว ขออภัยเด้อแม่เอ้ย กราบแทบเท้ามารดาตึงสองว่ะ ขออภัย ขออภัย ลูกผิดไปแล้ว จะไปปิ้นบาปปิ้นกรรมเด้อ ลูกเซาะหาเนี่ย บ่ได้ปิ้น 2 วัน 3 วันน่ะ กำได้วันนี้ตึงเซาะหาแล้วนะ โห ถึงว่าอี้อยู่ เดี๋ยวนี้ปะแล้ว เอา อีแม่เอ้ย ไป ไป ปิ๊กไปบ้านเฮา ไปอยู่กับหลานปะ หลานมีแล้วนะ ลูก มารดาก็ไปอยู่เฮือนดังเก่า ลูกเต้าตังสองก็ปฏิบัติปาดโปนางอย่างดี บ่ว่าลูกใป๊ บ่ว่าลูกแต๊นะ ใจ๋ใส่นางอย่างดี เลยอยู่กั๋นอย่างมีความสุขกั๋นต่อไป นี่ เนี่ย โอ้ คันมันมาตวยเอาไอ้นะ มันมาตวยเอาแม่มันนะ กรรมกับธรรมกับปอกับแม่นะ มันเป๋นกรรมติดจรวดเนอะ ติดจรวดนะ มันต้องจาติหน้าแล้ว มันจาตินี้แล้ว โอ้ ป้อแม่เนี่ยเป๋นเจ้าหนี้รายใหญ่อะเนาะ ก็เฮาไปเติบโตใหญ่มา อย่างอาจารย์ท่านมหาเสาแก้วเปิ้นเล่าวันนั้นเนาะ มือมันนะ ป้อจายนะ ตี๋ป้อมันนะ หน้าปูดหน้าเป๋า เป๋นกระสอบทรายหื้อป้อมันว่า ซ้อมป้อมัน แล้วก็เปิ้นว่าหยังก็บ่ได้ เมินนานไปเยียะหยังกับไฟฟ้า ไฟฟ้าช็อตมือตึงสองอะ ยังเป๋นหยังได้นะ เปิ้นก็เอาไปโฮงยา หมอว่า โอ้ เอาใจ๊บ่ได้แล้ว มันจะเผอะไปหนัก เต็ดออกตึงกู่อะนะ เต็ดมือตึงกู่อะ แน่ กำมันติดจรวดเน่อนะ ศรัทธา ตี้ทำกับป้อกับแม่นี่นะ ฉะนั้นก็ระวังเน่อ เฮ้ย เยียะเน่อหลวงเน่อ เฮ้ย แม่หลวงอะไปเยียะกับใผอะ อี่ป้อแม่ก็ต๋ายไปแล้ว ลูกเต้าเน่อ จะไปเยียะอั้นเน่อ เนาะ หื้ออยู่ฮับใจ๊ป้อแม่ อยู่ เปิ้นจะไปวัดไปวาก็ไป ไปส่งเปิ้น เก็บดอกเก็บดวงหื้อเปิ้น นี่นะเนาะ เฮาได้บุญสองต่อดูนะ คนเก่านี่เปิ้นนอนวัดนอนวานี่เพราะอันใด เพราะว่าเปิ้นเกยไปส่ง ว่าเอาผ้าปกไปส่งหื้อป้ออุ๊ยแม่อุ๊ย หื้อป้อหื้อแม่ เอาเข้าไปนอนวัดตวยอุ๊ยตวยหยัง เอาเข้าอุ๊ยต๋ายเลยไปนอนวัด เนี่ย มันตวยกั๋นดูศรัทธา เอาแล้ว ศรัทธาญาติโยมตังหลาย ไปวัดไปวา นอนวัดนอนวา อู้วันนี้อู้เรื่องกุณป้อกุณแม่แต๊ๆ เน่อ ศรัทธาหลับละไปแล้วก้า ตุ๊ลุงก็จะเลยพักเบรกมาหน่อยหนึ่ง ก็เดี๋ยวพักเบรกสักกำหนึ่งลองเนาะ พักเบรกสักกำ ตุ๊ลุงจิบน้ำจิบน้องเหียก่อน ก็เดี๋ยวก็มาว่ากั๋นแหมกำเน่อ เดี๋ยวก็มีคติธรรมของหลวงพ่อมั่น หลวงปู่มั่นแถมอยู่นะ เนาะ เดี๋ยวตุ๊ลุงพักกำเดียวก่อนเน่อ ศรัทธาญาติโยมตังหลาย เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกเนาะ พักครึ่ง เหมือนกับกีฬา ลุกเตียวไปเตียวมา ยืดเส้นยืดสายหื้อหน่อยหนึ่งนะ จิบน้ำลงคอ มาอู้กั๋นต่อชั่วโมงตี้สอง ขณะนี้ต้านตังหลายก่ำลังฟังรายก๋านสัพเพเหระเน่อ ปกิณกะ ค่อนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยองเนาะ นำปาสิ่งละอันพันละน้อยมานำเสนอศรัทธาญาติโยมตังหลายได้ฟังกั๋นเนาะ วันนี้เป๋นวันพระวันศีลเน่อ เดือนเก๋งดับ เดือนเก๋งดับ ดับปิดดับภัย ก็ลุกมากั๋นนึ่งข้าวเป่าไฟ ทำสำรับกับข้าวไปวัดไปวากั๋นเนาะ เกมข้าวตอกดอกไม้เน่อ ศรัทธา คติธรรมของหลวงปู่มั่นแถมหกข้อ เดี๋ยวฟังกั๋นต่อเน่อ ศรัทธามีจะได้ฟังผ่อเน่อ คำสอนหลวงปู่มั่น ภูริทัตโต นี่ อริยบุคคลนะ เปิ้นเป๋นอริยสงฆ์นะ ศรัทธา อันนี้นะ เอา เปิ้นบรรลุธรรมจั้นสูง เปิ้นว่ามีแปดข้อด้วยกั๋นเน่อ นะ แปดข้อด้วยกั๋น หนึ่ง เมื่อใดตี้เฮาใจ๋หิ่นใจ๋ป๊อดโมโหโทโส ลองนั่งนิ่มๆ นะ ทบทวนดูว่าเวลาตี้เฮาเหลืออยู่เนี่ย มันเหลือบ่นักแล้ว ชีวิตของเฮาเป๋นของน้อย บ่กี่ปี๋กี่เดือนเนี่ย เฮาก็จะเสี้ยงบุญไปนะ แล้วก็จงกึ๊ดว่า ทำไมเฮาจะต้องไปเสียเวลากับเรื่องอย่างนี้ อย่างอี้ เรื่องอย่างอี้นะ อันนี้ข้อสองนะ มีหลายข้อนะ อันนี้ข้อหนึ่งนะ ข้อสอง บ่มีใผถูก บ่มีใผผิด ทุกคนนั้นตี้เกิดขึ้นมาแล้วก็ลองดูดีๆ ว่า ลองดูดีๆ ว่าจะปะกับ ว่าจะปะว่ามีแต่ถูกใจ๋ แล้วก็บ่ถูกใจ๋เนี่ย ก็ปึงใจ๋แล้วก็บ่ปึงใจ๋นะ ศรัทธาเนาะ มันมีสองอย่างเนี่ย ต่อไปข้อตี้สาม เมื่อใดถ้าเฮากลัดกลุ้มใจ๋ ลองสูดลมหายใจ๋เข้าลึกๆ นะ ศรัทธานะ หายใจ๋เข้า สูดลมหายใจ๋เข้าจ๋นเต็มปอด แล้วก็กึ๊ดผ่อว่า ทุกวินาทีตี้ผ่านไป ก่ำลังบอกเฮาว่าเวลาของเฮาน้อยลงไปอีก 1 วินาทีแล้ว เนาะ นี่คำสอนของหลวงปู่มั่นนะ ต่อไปข้อตี้สี่ ข้อตี้สี่นะลุงเน่อ ก๋านตี้ได้ปะปบหน้ากั๋นในวันนี้นะ หมายความว่าหมดโอกาสได้เจอกั๋นไปอีกครั้งหนึ่งแล้วนะ แล้วเฮาจะไปมัวเมาทะเลาะเบาะแว้งผิดกั๋นจะหื้อ อีดู กับเรื่องตี้บ่เป๋นเรื่องอี้นะ ไปผิดกั๋นอยู่ แต่ไปผิดกั๋นนะลุงเน่อ หื้อฮักกั๋น ฮักกั๋นแปงกั๋น เปิ้นว่าฮักกั๋นแปงกั๋น ข้อตี้ห้า เมื่อใดนี่เฮาถูกเอารัดเอาเปรียบ ลองปลงวางปล่อยวาง เพราะว่า อู้นักไปก็เสียมิตร นี่ ข้อตี้ห้านี่มันปอยาวเนาะ ข้อตี้หกนี่ เรื่องหลายๆ เรื่องนะ เรื่องหลายๆ เรื่องตี้มันผ่านเข้ามา มันบอกแค่กระทบเฮานะ มันก็แค่กระทบเฮาชั่วครั้งชั่วคราว ก็เดี๋ยวมันก็ผ่านไป นี่ เดี๋ยวมันก็ผ่านไปนะ ข้อตี้เจ็ดเน่อลุงเน่อ ข้อตี้เจ็ดเปิ้นก็บอกว่า เมื่อใดนะ เมื่อใด เชื่อไหมครับ ผมดูหนุ่มขึ้นได้ภายใน 15 นาที ด้วยแชมพูปิดผมขาว โอเคเฮอร์เบิล ใช้ง่าย แค่สระ กลิ่นไม่ฉุน ปิดผมขาวได้สนิท ดูเป็นธรรมชาติ เปลี่ยนลุคให้ดูหนุ่มขึ้นด้วยโอเคเฮอร์เบิลสิคะ ปิดผมขาวง่ายๆ ไม่แห้งเสีย โอเคเฮอร์เบิล พลังสะอาด แรง ปกป้อง 100% ในจังหวะเดียวกัน บางจากไฮพรีเมียม เมื่อใดตี้ใผบางคนทำหื้อเฮาเศร้าโศกเสียใจ๋ ลองปล่อยหื้อมันเป๋นไปต๋ามตี้ควรมันจะเป๋น ทบทวนดูว่าชีวิตนี้บ่มีใผจะอยู่ยงคงกระพัน เป๋นอมตะนิรันดร์กาลได้ เมินเฮาก็จากกั๋นไปอะลุงเนาะ น่านฟ้าเรดิโออย่าเพิ่งโทรมานะ หายไปหมด เดี๋ยวตุ๊ลุงอ่านในไลน์นะ เอาละ ศรัทธาญาติโยม ข้อคิดหกข้อ เจ็ดข้อ แปดข้อเนาะ ของหลวงปู่มั่น ภูริทัตโต จบลงไป ตอนนี้ไป ก็จะนำเสนอทิศที่ 11 ทิศที่ 11 นี่ก็เป็นหนังสือของอาจารย์พระครูสุเมธธรรมเสวี เปิ้นมอบหมายถวายตุ๊ลุงเมินละนะ ก็เอามานำเสนอเนาะ เปิ้นก็บอกว่าถ้าจิตใจเฮาบ่ดี อยู่ปราสาท อยู่ตี้ไหนก็เหมือนขุมนรก ถ้าหากว่าจิตใจเฮาบ่ดีนะ แต่ถ้าจิตใจเฮาดีงามเนาะ กระท่อมปลายนาก็ประดุจจะดั่งวิมานทอง แน่ แต่กะเนาะ เฮาอยู่ตี้ไหนก็ตาม ถ้าว่าอยู่กันบ่ม่วนบ่งาน อยู่ปราสาทสูงเจ็ดจั้นก็บ่มีความสุข แต่อยู่ตี้ไหนพ่อแม่ก็เปิ้นอู้กั๋นลงส่งกั๋นป้ออี้นะ เป๋นพ่อแม่สีสามีภรรยาตี้ดีต่อกั๋น อยู่ตู่เฟิงก็เป๋นวิมาน นี่เนาะ แล้วก็อยู่ตี้ไหนก็บ่สุข ถ้าจิตใจเฮาบ่มีความสุขนะ อยู่ตี้ไหนเฮาก็บ่สุขนะ ถ้าจิตใจเฮากระวนกระวาย บ่มีความสุขเลย นี่ แล้วก็หนีไปแห่งใดก็นำจิตใจ แปลว่าหนีไปแห่งใดก็นำจิตใจตี้มีปัญญาไปตวย นี่ บุคคลตังหลายหาตี้อยู่สวยงาม บ่เกยหาจิตใจดีงามเลย นี่ หาตี้อยู่นี่งามแต๊ แต่ว่าหาจิตใจดีงามบ่มีอี้นะ ถ้าจิตใจเฮาบ่ดีนี่ ต่อไปทุกอย่างก็ ถ้าจิตใจเฮาบ่ดี ต่อไปทุกอย่างจะมีปัญหา แต่กะเนาะ จะมีปัญหาแน่นอน ถ้าจิตใจเฮาไร้ปัญหา เปิ้นว่าเรื่องอื่นก็จะพลอยคลี่คลายไปตวย ไปตางตี้ดีนะ ถ้ามีปัญหา แต่ถ้าว่าอย่าแสวงหาแต่สิ่งภายนอก ปล่อยหื้อใจ๋หิวโซ ปล่อยหื้อใจ๋หิวโซเนี่ยบ่ดีเลยเนอะ ถ้าจิตใจเฮามีปัญหา ผู้นั้นจะทำลายนะ ทุกสิ่งทุกอย่างตี้มีอยู่นะ ถ้าจิตใจเฮามีปัญหานะ ผู้นั้นก็จะทำลายทุกสิ่งทุกอย่างที่มีอยู่เนี่ย แม้แต่ชีวิตของตนเองก็ยังจะทำลายได้ บ่ต้องอู้ถึงสิ่งนอกกายอะนะ เลี้ยงถูก เปิ้นว่า เลี้ยงลูก อย่าเลี้ยงแต่เพียงร่างกาย จงสั่งสอนธรรมะหื้อแก่เขาเหล่านั้นตวย นี่ ลูกหลานมีธรรม พ่อแม่ก็จะพลอยสุขใจ ลูกหลานไร้ธรรม พ่อแม่ก็จะนำเพศภัย ลูกหลานไร้ธรรม ต่อไปจะนำเพศภัยมาหื้อนะ ปราสาทตี้สร้างไว้ก็จะกลายเป็นขุมนรกได้ทันทีเนาะ โอ้ แต่กะ จบไปแถมบทหนึ่งเนอะหลวงเนอะ ต่อไปแถมบทหนึ่งนะ แถมบทหนึ่ง เปิ้นก็บอกว่า มีคุณรักใคร่ชอบพอนะ มีคุณรักใคร่ชอบพอ ก็อย่าไปดีใจนะ ไปดีใจนะ ถ้าเปิ้นฮักเฮาก็ไปดีใจ ถ้ามีคุณรังเกียจเฮา มีอิจฉาริษยาเฮาก็อย่าไปเสียใจเนี่ย จิตใจจุ่มๆ เป๋นกลางนะ ไม่ดี ไม่ชอบ คือบ่ดีใจ บ่เสียใจอะนะ คนเฮาอยู่ได้โดยการตั้งตนไว้ชอบ นี่ ตั้งใจเป๋นกลาง ตั้งตนไว้ชอบเนอะหลวงเนอะ บ่ได้อยู่โดยการหื้อคะแนนของไผ เนี่ย คนฮักคนชังนี่ย่อมมีอยู่เสมอทุกกาลนาน ทุกกาลสถานที่ แต่กะนะ ศรัทธาเนี่ย องค์เปิ้นเรียกว่า โลกกับธรรมนี่มันมาโดยกันโด เปิ้นฮักเฮาก็มี เปิ้นจังเฮาก็มี ไผจะมาฮักเฮาตลอด กู้คน เปิ้นจังเฮาก็มีโด รัฐบาลจะมีบ่ ฝ่ายค้านน่ะเนาะ ฝ่ายรัฐบาลนี่นะ เปิ้นก็มีเป๋นฝ่าย ใจเฮาก็เหมือนกันน่ะนะ คนเฮานี่มันชอบเหมือนกันโด กันหมอนั้นชอบ หมอนั้นชอบเนี่ย คนเฮามัน ความหันตรงกั๋นก็เลยพนันเกิดขึ้น เอาว่าฝ่ายแดงบ่ะ เอาว่าฝ่ายน้ำเงินบ่ะ เนี่ย นะ แล้วก็คนเฮากึ๊ดจ้วยเหลือเกื้อกูล หนุน หรือว่าหนุนทำลาย หนุนร้ายทำลายมีตลอด เนี่ย แต่กั๋นเนาะ เปิ้นชัง เปิ้นจังเฮาก็มี เปิ้นชอบเฮาก็มี ชอบหนุนก็มี ชอบทำลายก็มี มันมีไปตลอด บัณฑิตย่อมฝึกฝนจิตใจ๋หื้อ บ่หื้อหวั่นไหว ทั้งเรื่องดีแล้วก็เรื่องร้าย นี่ เปิ้นบ่หื้อยินดียินร้ายมากระทบในจิตในใจ๋นะ หน้าตี้ของ เปิ้นว่าทำหน้าตี้ของตนเองหื้อดีตี้สุด อย่าหวั่นไหวเพราะก๋านขึ้นก๋านลงของชีวิต นี่ ชีวิตมันมีขึ้นมันมีลงเหมือนกั๋นนะ ศรัทธาญาติโยมตังหลาย อย่างตี้ว่าชะตาของเฮามันมีตกมันมีขึ้น ดวงดีดวงดับมีอยู่ตี้ตั๋วดอเนี่ยนะ อย่างตี้ว่าดวงเฮาลุ่งนี่นะ ดวงเฮาตกนี่นะ ปะโถ มันหิบ่มา มันก้าบ่ขึ้นเหาะ อย่างกำบ่าเก่าเปิ้นว่า บ้านก็จน คนก็จัง ถนนก็พัง สตางค์ก็หมด รถก็เสีย เมียก็หนี หนี้ท่วมหัว มีผัว ผัวก็หมดฐาน มีก๋านงานบ่มีทำ อันนี้เป๋นกำมวลบ่ได้ในหลวงเนาะ ไปกึ๊ดหนักเน่อ อย่าหวั่นไหวเพราะก๋านขึ้นลงของชีวิตนะ อย่าหวั่นไหวเพราะความฮักความชัง นี่ ความฮักความชังมันมีอะ นึ่งมี อย่าหวั่นไหวเพราะก๋านสรรเสริญและนินทา เนี่ย มันมาตวยกั๋นโน่ โลกธรรมแปดเนี่ยนะ มีลาภเสื่อมลาภ มียศเสื่อมยศ มีสรรเสริญ มีนินทา มีสุข มีตุ๊กข์ มันมาตวยกั๋น สี่กูนี่นะ ประสบพบเจอเหมือนกั๋นหมดเนี่ย แม้แต่พระพุทธรูปเจ้าอยู่ในวิหารเนี่ย เขายังนินทาเนาะ มันปากบ่ได้ว่ะ อย่าหวั่นไหวในคำสรรเสริญและนินทา จงตั้งตนไว้ชอบเนอะ ตั้งตนไว้ชอบ หลวงเอ้ย อย่าเกิดกลัวกับปลักโสมมความชั่วร้าย นี่ สร้างความดีแล้วก็สร้างบุญสร้างกุศลไว้ในใจ๋เป๋นนิจเน่อ จะไปละก๋านสร้างบุญ แล้วทุกอย่างจะราบรื่น อุปสรรคอันใดก็จะพ้นภัยไปได้ในที่สุด นี่ ศรัทธาญาติโยม เอี้ย อันเป๋นอย่างเอี้ยเนาะ แถมบทนึ่งเนาะ ศรัทธา ตัณหาเป๋นนายตี้โหดร้าย ตัณหาคือความทะยานอยากเขาเนี่ยนะ ใค่ได้อันนั้น ใค่ได้อันนี้ ตัณหา ความตัณหา โลภ โม โทโส มันทำร้าย ทำโหดร้าย อย่าตกเป๋นทาสตัณหานี่ อย่าไปเป๋นขี้ข้าของความอยาก ความอยากนะ ความอยากได้ อยากมี อยากเป๋น มันมีหั้นหมดอะ สัพพะเนาะ อยากได้ก็ใค่ได้ เข้าของเงินทองสมบัติพัสถาน อยากเป๋นก็ใค่เป๋นใหญ่เป๋นโต ใค่เป๋นตำรวจทหาร ใค่เป๋นนายก เอี้ย นะ อยากได้ อยากเป๋น อยากมี แล้วก็อย่าเป๋นลาโง่ ให้กิเลสขี่เนี่ย ลานี่เป๋นลาโง่ได้ กิเลสขี่เฮานะ เป๋นขี้ข้าของกิเลส กิเลสมันเข้ามาแล้ว โอ้ ค่ำมาซื้อมือถือใหม่เว้ย มารุ่นใหม่เหาะ เนี่ย ก็จะเอาโดยเบอร์ไหนน่ะ อย่าทำตัวตามสังคม ความล่มจมจะมาถึงนะ เป๋นทาสของตัณหา ชีวิตเหมือนอยู่ในกาแฟ วะ เจ้าสุมาเด้อ ในกองไฟกับมากางไปยังกาแฟ ก็สันแล้ว แล้วก็ซองนึ่งแล้วเนาะ อันกินสันกาแฟวันดูคอ ซองนึ่งแล้ว เฮ้ย ใช่กะ เนี่ยก็ทุกอย่าง ทุกวัน ทุกวันเนี่ย เหมือนชีวิตอยู่ในกองไฟเนอะ ศรัทธา อย่าเป็นทาสของตัณหา ชีวิตเหมือนอยู่ในกองไฟ นี่ แมลงเมาเนี่ย แมงฮู้จักกับแมงเมาอะ แมงเมาบินเข้ากองไฟ แมลงเม่าเป็นแมลงชนิดหนึ่งที่อายุไม่ยืนยาว แมลงเมานี่บินเข้ากองไฟเพราะกึ๊ดว่าสวยงาม ไฟระยิบระยับ ไฟมันสวยงามเนี่ย หลงในฟืนไฟ ไฟแสงสี หล่อหื้ออันแมงเมามาติดไฟ ตกลงมาก็อึ่งกิน อึ่งกิน อึ่งกินเมาโลด อึ่งเนี่ยเขาไปหากั๋นเอา มันจะไปแพะไปป่าว่าเขาว่านะ ก็ไปหาต๋ามเสาไฟเนี่ยกะตุ๊เนี่ย มันมาอยู่ตี้เสาไฟ มันมาถ่ากิ๋น แมงเม่าว่า เออ นั่น แมงเม่าบินมากองไฟ ต๋ามไฟกิ่ง ก็นึกว่ามันงาม ตกลงมาก็อึ่งถ่าอยู่หั้นแล้ว อึ่งก็ควับเอา ควับเอาน่ะ อึ่งก็ว่ามันดี ก็โอ้ คุณซ้ำ คุณซ้ำเอาไปเอี้ยเนาะ เอาไปขู่แค่เอี้ยนะ แล้วก็บ่ฮู้ว่า บ่หาฮู้ไหมว่าร้อนจ๋นต๋ายนะ อันนี้มันอู้เถิงว่าแมงเม่านะ แสงไฟนี่สวยงามเหมือนกั๋นเนาะ ไม่รู้ว่าร้อนจ๋นต๋าย นี่ คนโง่เวลาหันอะหยังก็ฮู้เฉพาะว่าสวย สวยงามงาม เหมาะดีงามดีเอี้ยกะ เหมาะดีงามดี หาฮู้ไหมว่าอันสวยน่ะ สวยอันตรายนะ แล้วก็กามนั้นมีทั้งคุณและมีทั้งโทษนะ กามตัณหาต่างๆ เมื่อเล่งนะ เหมือนเฮาเล่นน้ำผึ้งในปลายมีดโกนนะ มีดโกน โอ้ เอาลิ้นไปเล่มีดโกนตี้มีน้ำผึ้ง แล้วมันบาดนะไอ้น่ะ ก็คนโง่รู้จักแต่คำว่าหวานหวานไอ้น่ะ แต่ว่าบ่ฮู้จักว่ามันจะโดนบาดลิ้น มันบ่ฮู้จัก มันจะโดนบาดลิ้น มันฮู้จักกับหวานหวาน บัณฑิตนะ ผู้ฮู้เปิ้นเป๋นผู้แจ้งทั้งคุณทั้งโทษ เปิ้นว่าอยู่ในโลกอย่างผู้อาศัยนะ บัณฑิตเปิ้นว่าอยู่ในโลกอย่างผู้อาศัยโดยบ่ต้อง โดยบ่ติดข้องใน โดยความกระหายอยาก บ่ตกเป๋นทาสของตัณหา บ่เป๋นขี้ข้าของความอยาก จบ ศรัทธาญาติโยม แถมบทหนึ่งเนอะ ศรัทธาญาติโยมตังหลาย อู้เถิงเรื่องความตุ๊กข์ เมื่อมีจิตใจ๋เป๋นตุ๊กข์ โลกนี้ก็ปรากฏเป๋นระทมขมขื่น นี่ เมื่อจิตใจ๋เป๋นตุ๊กข์ เขาตะว่ากั๋นเนาะ เวลามันตุ๊กข์นะ โอ้ย กูนี่มาตุ๊กอกตุ๊กใจ๋ล้ำเหลือกับละอ่อนหมู่นี่ ไอ้เนี่ย เปิ้นตุ๊กอกตุ๊กใจ๋ปุ้น ตุ๊กกายว่านะ มาระทมขมขื่น ตุ๊กอกตุ๊กใจ๋ไอ้น่ะ โลกนี้ก็ปรากฏเป๋นตี้สว่างสดใส จิตใจ๋ย่อมมีอิทธิพลยิ่งใหญ่นะ จิตใจ๋เป๋นอย่างใด โลกนี้ก็จะปรากฏเป๋นอย่างนั้นเนอะ เปิ้นว่าก๋านรักษาจิตหื้อสำคัญยิ่งนัก แน่ ก๋านรักษาจิตนี่จึงสำคัญยิ่งนักเนอะ จิตนั้นมีอกุศลเป๋นของแสลง มีบุญกุศลเป๋นเครื่องอันฮักษาเนอะ จงละความชั่ว จงหมั่นประพฤติดี จงขวนขวายหื้อตาน จงฮักษาศีลเนอะลูกเนอะ จงฮักษาศีล จงสวดมนต์ไหว้พระแผ่เมตตาเจริญกรรมฐาน นี่ เอาสวดมนต์แล้วล้อมเจ้าเนาะ สวดพุทธคุณ ธรรมคุณ สังฆคุณ อิติปิโส แล้วก็จงเว้นเพื่อนชั่ว จงเข้าใกล้ผู้ที่มีศีลธรรมกัลยาณมิตร เนี่ย ศรัทธา จงเว้นเพื่อนชั่ว เพื่อนชั่วนี่ก็คือว่าเป๋นเพื่อนปอกลอก มิตรปลอม แล้วก็จงใฝ่ใจ๋ศึกษาในธรรมของพระสัมมาสัมพุทธเจ้านะ จงฝึกฝนขัดเกลาจิต หันโทษในความชั่วที่ตั้งขึ้นในตน ในใจ๋ตนเนี่ย จงศรัทธาในกุศลความดี ขวนขวายสร้างบุญบ่ย่อท้อ เมื่อมีจิตใจ๋ดีงามก็จะเป๋นสุขนะ จิตใจ๋ดีงามก็จะเป๋นสุข โลกนี้ก็จะปรากฏเป๋นรมณียสถาน นี่ จบลงไปเนอะ ศรัทธาญาติโยมตังหลาย อันนี้จบลงไปแล้ว ต่อไปก็เอาไว้แต่อีกก่อนก้าเนาะ บทของท่านพระครูสุเมธธรรมเสวี จบลงไป ศรัทธาญาติโยมตังหลาย ก็เอี้ยนำเสนอเนาะ ก็มีศรัทธาตี้เป๋นเจ้าภาพกั๋นเตสน์ในคืนในเจ๊าวันนี้นะ ก็ขอขอบคุณเน่อ ยังศรัทธาตี้เปิ้นมาฮ่วมทำบุญทำกุศลกั๋นนะ ก็มีแม่คำน้อย แม่คำน้อย ทรายมูล ทรายมูลนี่เปิ้นจะอยู่ทรายมูลนะ นามสกุลเปิ้นนี่นะ เปิ้นอยู่บ้านหลังม่อนนี่นี่ แม่คำน้อย ทรายมูลนี่เปิ้นอยู่หลังม่อน เป๋นเจ้าภาพกั๋นเตสน์ตุ๊ลุงหนั่นนี่ดอก วันนั้นไปจ่วยงาน ไปงานบุญวัดม่อนห้วยแก้วเนาะ งานกฐินน่ะ ไปปะใส่เปิ้น เปิ้นมาโฮงตานเลยโด เอาจิ้นซุ่มข้าวอุ่นก้ามาแป๋งโฮงตาน แล้วก็มาเป๋นกั๋นเตสน์โตย ขอบคุณเน่อแม่ แม่สุทัศน์ ดีมูล แสนพรหม ทุ่งปี้ อันนี้เปิ้นอยู่อันแม่วางปู้นเน่อ กั๋นน้ำกั๋นไฟ แล้วก็แม่จันทร์ฟอง โพธิเรือน อยู่บ้านน้ำต้น แม่วางเหมือนกั๋นเน่อ ร่วมทำบุญกั๋นน้ำกั๋นไฟ ก็ขออนุโมทนาเน่อ สามท่านด้วยกั๋นเนาะ เอาปอนพร้อมกั๋นเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอา ตุ๊ลุงว่าจะเอานี่มาว่ามันกำว่ามันเต้นว่าเดี๋ยวเนาะ มันพูกกั๋นเนาะ มันพูกค่อยว่าทำกำนึ่งนะ กำบ่าเก่าเล่าไว้ก็มีนิทงนิทานแถมเนี่ย วันพูกก็มาอยู่นะ วันพูกก็มาเวลาเดิม ก็ขอประกาศข่าวสารงานบุญเนอะ วันพูกนี้เนอะ วันที่ 1 นะ วันที่ 1 ตี้วัดมหาวัน ก็ตังยางคามนี่นะ ตังวัดเปิ้นก็จะมีก๋านยกพระธาตุเจดีย์ ยกจอฉัตรนะ จอฉัตรเงินฉัตรทอง ประดิษฐานบนยอดป๋ายเจดีย์พระธาตุ ก็ใผอยู่ละแวกใก้เคียง แต่ไปปู๋จาแผ่นเงินแผ่นทอง ไปปู๋จาคำ ไปปิดยอดฉัตร ฉัตรเงินฉัตรทองนะ ไปร่วมทำบุญ ไปปู๋จาผ้าแพรเจ็ดสีก็ดี พวงมาลัยก็ดี ก็เจิญเนอะ ละแวกใก้เคียงวัดมหาวันนะ วัดตุ๊ปี้เจเขา ตี้วัด ตี้วันพูกนี่นะ ก็เจิญกั๋นได้เนอะ งานต่อไป ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็จะประกาศไปเลยๆ เนาะ วันที่ 3 ก็บ่ได้ลืมเนอะ ศรัทธา วันที่ 3 ก็ตี้วัดพรหมมงคลท่าล้อ เปิ้นจะมีงานอบรมสมโภช เฉลิมฉลององค์กฐินและตอดกฐิน ประจ๋ำปี๋ ตี้วัดพรหมมงคลท่าล้อ ในเมตตาธรรมอาจารย์วันใหม่เลขา ท่านพระเลขาเจ้าคณะตำบลดอยหล่อเขต 1 แล้วก็เป๋นรักษาการเจ้าอาวาสวัดพรหมมงคลท่าล้อ วันที่ 3 เด้อ วันติ๊ดนะ วันที่ 3 ก็ปะกั๋น ตุ๊ลุงก็ไป แล้วก็ในวันที่ 8 นี่เนอะ ศรัทธาจะไปลืมเนอะ วันที่ 8 นี่ก็คือจะมีงานตอดกฐิน 350 วัดเนาะ กฐินตกค้าง ปี๋นี้เปิ้นจัดตี้พุทธมณฑลจังหวัดเชียงใหม่ ตี้บ้านโทกเสือเนอะ บางคนมาถามมาเข้าตี้ไหน เปิ้นตึงปักตุงปักธงว่านะลุงเนอะ ปอป้ายเปิ้นหั้นนะ เข้าได้หลายตี้เหมือนกั๋นนะ สถานที่กว้างขวาง 190 ไฮ่นี่ ศรัทธาญาติโยม แล้วก็วัดนี่ 350 วัดเนี่ย กาวัดไหนตุ๊เจ้าหาดตุนน่ะ กาตุ๊เจ้าไปตะหือละเป๋นปันป๋ายปู้นแล้วนะ แล้วศรัทธาผู้ติดต๋ามทำแล้ว โต้ งานนี่ สามปอยหลวงเต้างานนี่เนอะ คนจะหลวงจะหลาย วันที่ 8 วันที่ 7 ก็มาเลยกั๋นเนอะ มาใส่บาตรไปเลย ทำบุญแป๊กเดียวก็พอ 300 วัดอะ ไปมีตี้ไหนเนาะ องค์ประธานนั้นก็ได้รับความเมตตาธรรมอันยิ่งใหญ่ในพระเดชพระคุณท่านเจ้าคุณ เจ้าพระคุณสมเด็จพระมหาธีราจารย์นะ เจ้าคณะใหญ่หนเหนือเนอะ ประกาศ กรรมการมหาเถรสมาคม เจ้าอาวาสวัดเชตุพนวิมลมังคลาราม กรุงเทพมหานครปู้นเนอะ เปิ้นเป๋นเมตตา เปิ้นมาเป๋นประธานองค์ฝ่ายภายใน ภายนอกก็มีท่านอดีตนายกสมชาย วงศ์สวัสดิ์นะ ก็ไปกิ๋นไปตานไปรวมบุญกุศลกั๋นเนอะ ศรัทธา อันนี้งานบุญใหญ่แต๊ๆ ละนะ 350 วัดนี่นะ ไปรวมทำบุญกั๋น กิ๋นตานกั๋นวันที่ 8 เนอะ เวลา 9 โมงนะ วันที่ 8 ก็ปากั๋นไป แล้วก็วันที่ 8 เหมือนกันนะ วันที่ 8 เหมือนกัน ก็เปิ้นก็จะมีงานบุญกฐินเหมือนกันเด้อ ตี้วัดมณฑาทิพย์นะ วัดเหล่ามณฑาทิพย์ วัดใหม่นะ เปิ้นก็จะมีการตอดกฐินประจำปี โดยคุณแม่พรทิพย์ โลดตระการ เปิ้นก็จะเป็นประธานในการตอดกฐิน แล้วก็สมทบในการซื้อตี้ดินโดยถวายวัดเนาะ ตี้วัดมณฑาทิพย์ เหล่ามณฑาทิพย์เนอะ ก็ไปรวมทำบุญกันนะ ต่อจากหั้นก็วันที่ 9 ตี้วัดปากตางเจริญเนอะ ก็งานบุญกฐิน ก็ท่านพระครูอภิวัฒนวิกรม ในวันที่ 9 ก็เวลา 9 โมงเป็นต้นไปนะ ศรัทธา ตี้วัดปากตางเจริญ งานบุญกฐินประจำปี ตี้วัดหนองผาขาวด้วยเนอะ ในเมตตาบารมีธรรมอาจารย์พระครูสถิตสารคุณ ที่ปรึกษาเจ้าคณะตำบลน้ำดิบนะ วัดหนองผาขาว ตำบลน้ำดิบ อำเภอป่าซาง ในวันที่ 9 เหมือนกันนะฮะ แล้วก็ในวันที่ 13 พฤศจิกายน ก็งานบุญกฐินสามัคคีที่วัดแม่ฮ่องไคร้ วัดแม่ฮ่องไคร้นี่ก็ในเมตตาบารมีธรรมอาจารย์พระครูชลทานพิทักษ์ ครูบาแดงเนอะ ที่เปิ้นมาเต ธรรมทุกวันศุกร์นะ จ้างสามงาป๋าสามเหง่ง ไปรวมบุญกุศลด้วยกันนะ แล้วก็ในวันที่ 10 นี่ก็วัดสันขยอมเนอะ 10 พฤศจิกายนนี่นะ งานบุญกฐินที่วัดสันขยอม ในเมตตาธรรมพระอธิการแจ้งสุทธิจิตโตเนอะ ใกล้ๆ นี่นะ หลายตุงนานี่บ่ได้ หันกันอยู่ หันหลังคาวิหารอยู่ เปิ้นจะมีวันที่ 10 เนอะ เวลาก็คงจะ 9 โมงเนี่ยนะ แล้วก็ในวันที่ 8 9 10 พฤศจิกาเหมือนกันเนอะ ในงานบุญใหญ่เนอะ งานจุลกฐินของวัดดงหลวง ตำบลวังผางเนอะ อำเภอเวียงหนองล่องนะ วันที่ 8 9 10 นะ เปิ้นตั้ง เปิ้นห่างกันหลายวันดู แต่ความจริงนี่จุลกฐินให้แล้วในวันเดียวนะ ในวันที่ 10 พฤศจิกาเนอะ ที่วัดดงหลวง ในเมตตาบารมีธรรมอาจารย์พระครูสุตตกัลยาณกิจ อาจารย์มหาจำลอง เจ้าคณะตำบลวังผางเนอะ อันนี้พ่อหลวงสมบัติ ไววาง ฝากประกาศมานะ เอางานต่อไป ศรัทธา อันนี้วัดกู่งูลืนเนอะ วัดกู่งูลืน ตำบลน้ำดิบ อำเภอป่าซาง ในเมตตาบารมีธรรมอาจารย์พระอธิการประสบโชค วิสุทธิธารี เจ้าอาวาสวัดกู่งูลืนนะ พร้อมกับคณะศรัทธาบ้านสันเจริญนะ เปิ้นก็จะมีงานบุญกฐินโดยงานถวายผ้ากฐิน แล้วก็งานยกยอฉัตรพระธาตุเจดีย์สองงานเนอะ ศรัทธา ในวันที่ 10 พฤศจิกาเนอะ ก็เวลา 9 โมงครึ่งเป็นต้นไป แล้วก็เวลา 13.30 น. สองเวลาเนอะ ภาคเช้าภาคบ่าย แล้วก็วันที่ 9 นั่นนะ ทักษิณานุปทานนะ แล้วก็งานนี้ก็มีโยมปอโยมแม่ของเปิ้นนะ ปอบุญส่ง แล้วก็แม่สุแก้ว แม่หน่อสุแก้ว อันนี้โยมปอโยมแม่ของตุปีหนึ่ง หรือว่าพระอธิการประสบโชคนี่ เปิ้นเป็นประธานในการตอดกฐินครั้งนี้โดยเนอะ ก็ไปรวมบุญกุศลด้วยกันนะ แล้วก็วันที่ 10 เหมือนกันเนอะ กฐิน เดี๋ยวที่สามัคคี กฐินสามัคคีที่สำนักสงฆ์ฮอมบุญป่าไม้แดงดอยสะเก็ด ในหลวงปอมานิษฐาวโรเนอะ อันนี้กฐินสามัคคีอยู่ละแวกใกล้เคียงก็ไปเนอะ หลวงปอมานิษฐเปิ้นแป๋งวัดแป๋งวา โปโต้ดูดีดูงามเนอะ เป็นวัดบ่าเก่าเด้อ ตุ๊ลุงไปหันแล้วกับพระครูอภิวัตร ไปผ่อแล้ว โธ่ วัดเปิ้นงาม ก็จะมีปอยหลวงปีหน้านี่ แล้วก็วันที่ 10 เหมือนกันเนอะ อันนี้ก็ทำหลายวัดพุทธศรีคีรีเนอะ บุญดอยขุนแปะปุ้นนะ ในเมตตาบารมีธรรมอาจารย์พระอธิการ พระอาจารย์วรรณชัย ชยานันโทนะ พุทธศรีคีรีเปิ้นจะมีขึ้นในวันที่ 10 อันนี้ก็อาจารย์มหาสมชาติเปิ้นก็จะไปถ่ายทอดด้วย แล้วก็เครื่องเสียงของน้องเจเจจะไปเนี่ย เอาแฮงๆ นะเจเด้อ เอาลำโพงโตโลไปหลายอันพอ คนมันนักมันหลาย ก็วันที่ 10 เนอะ ไปปะกันที่วัดพุทธศรีคีรี อาจารย์วรรณชัยเปิ้นก็พร้อมกับพี่น้องศรัทธาพุทธศรีคีรี เปิ้นจะแจกบักฟักแก้วฟักทองกะหล่ำไร้สารพิษกะนี่ ติดไม้ติดมือมาเนาะ ปากั๋นไป มีหลายตี้เนาะ วัดหนองเหงด้วยเนาะ ศรัทธาเนาะ วัดหนองเหงก็ตำบลสันติสุข ในเมตตาธรรม อาจารย์ท่านพระครูวรธรรมานาถ เจ้าคณะตำบลสันติสุข เจ้าอาวาสวัดหนองเหง ก็มีวันเนี้ยเนาะ วันตี้ 10 นะ วันตี้ 10 ซึ่งก็เปิ้นจะตานเก้าอี้มานั่งหลายอย่างโตยนะ วัดสันเมืองโตย วัดสันเมืองก็ในเมตตาธรรมพระอธิการอธิกรณ์ แล้วก็ท่านอาจารย์ พระอาจารย์เน้นหลักเนาะ ปัญโญนันท์สันเมืองนี่เปิ้นก็จะหาทุนไว้ในการฉลองนะ ปีหน้าเปิ้นจะมีปอยหลวง แล้วก็สรงน้ำพระธาตุโตยนะ ตี้วัดสันเมืองเนาะ ใผจะฮับเป๋นเจ้าภาพเป๋นกอง กองละ 20 บาท ติดต่อท่านอาจารย์เน้นหลักโดยตรงนะ วันตี้ 10 เหมือนกั๋น พฤศจิกานะ วันตี้ 10 ตี้ปู๊นเนาะ ตี้วัดใหม่เชตวันของตุ๊ลุงโอ ตุ๊ปี้โอนะ ยี่เฉียง ยี่เฉียง เปิ้นจะมีหล่อพระเจ้าโตย ตี้วัดของครูบาวังอะนะ ตำบลยางคราม วัดใหม่เชตวันเนาะ ละแวกใกล้เคียง พี่น้องไตเนาะ ปุ้นตุ๊บมันนั้นย่านพี่น้องไต เพราะว่าตุ๊ลุงโอนี่ โต้ อยู่ติดปิดตี้ยึดเหนี่ยวจิตใจ๋ของพี่น้องไตเนี่ย ไม่สูงค่า ไม่สูงค่า เอาของไปแห่เนาะ พี่น้องไตเนาะ แล้วก็ในวันตี้ 10 วันตี้ 2 ก็ตี้วัดฝายหินเนาะ ฝายหิน มช. นี่ก็ในเมตตาบารมีธรรมอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ เปิ้นมีถ่ายทอดเสียงโตย แล้วก็เปิ้นก็โฆษณาต๋ามแผ่นสปอตโตยนะ วัดฝายหินเนาะ ตำบลสุเตปนะ ก็ไปร่วมบุญกุศลด้วยกั๋น มช. ตี้ตั้งแห่งสถานีของเฮานี่นะ ก็ปากั๋นไป แล้วก็วันตี้ 8 พฤศจิกา วันตี้ 8 นี่ก็ตี้วัดบรรพตสถิตเนาะ วัดบรรพตสถิตลำปางปู๊นนะ ในเมตตาบารมีธรรมของท่านพระมหานพดล สุวรรณเมธี แล้วท่านพระมหาสมชาติ เปิ้นก็จะมีพร้อมกั๋นนะ ตึงงานพุทธมณฑลนะ อาจารย์มหาไม่ได้มา ก็มันงานมันตรงกั๋นนะ วันตี้ 8 พฤศจิกา ตี้วัดบรรพตสถิตเนาะ 15 พฤศจิกาก็ตี้วัดดอนชัยป่าแดดเนาะ วัดดอนชัยป่าแดดกลางเวียงเจียงใหม่นะ ดูเหมือนจะวันตี้ 3 เหมือนกั๋นเนาะ สังขน้อยเหนือนะแหละ ตัวท่านใบฎีกาไพฑูรย์ ขันติทโลนี่นะ วันตี้ 3 กั๋นเนาะ 3 พฤศจิกา แล้วก็งานแต่ละงานแต่ละวัดบางทีนะ ก็จะมีคณะศิษยานุศิษย์ของ คณะศิษยานุศิษย์บูชาธรรม 80 ปี หลวงพ่อธรรมชโย สำเร็จประกอบไปตานหลายๆ วัดนะ ศูนย์ปฏิบัติธรรมอำเภอดอยหล่อ โดยอาจารย์พระอาจารย์ไพฑูรย์ มหาลาโภ อาจารย์จักรินทร์เขาพร้อมกับญาติธรรมนะ เปิ้นก็จะไปตานนะ ไปตานกั๋นหลายตี้ ตี้ไหนแถม ตี้ไหนแถมนะ ก็เดียวกั๋นเนาะ ก็มีกิ๋นไหนตานไหนก็ไปหั้นเนาะ ศรัทธาญาติโยมตังหลายเนาะ ข่าวสารงานบุญก็มีหลายตี้ ก็มันนึงประกาศตึงวันเนาะ ศรัทธาญาติโยมตังหลายนะ ข่าวสารงานบุญนี่ โดยเฉพาะก่อนพูกก็วันตี้ 1 แล้ว ศรัทธา วันตี้ 1 ก็ไปปะกั๋นตี้วัดมหาวันเนาะ วัดมหาวัน เอ๊ะ มันจะเป๋นตำบลสัง ดอยหล่อนี่กั๋นเนาะ ตำบลยางคำนี่กั๋น ก่อนในตุ๊ปี้เดชเขาเปิ้นก็เป๋นตุ๊น้อย พระน้อยเขาก็อยู่หั้นอันนี้เนาะ แล้วก็มาเป๋นตุ๊หลวงตี้วัดยางคำนี่นะ ก็จะบ่ได้ลืมเรื่องงานบุญตี้ลุงประกาศไป ก็มีหลายวัดหลายวา ความจริงในงานก็มีทุกวัดอะ งานกฐินนี่นะ ศรัทธา งานบุญกฐินมีกู้วัดกู้วา เฮาก็ไป อันนี้ก็ต๋ามตี้เปิ้นส่งไลน์ส่งเฟซมาหื้อตุ๊ลุง หื้อตุ๊ลุงได้ประชาสัมพันธ์ เป๋นก๋านกระตุ้นเนาะ เวลาปี้น้องเฮาได้ไปอยู่ตังเมืองฝางเมืองเป้าก็ดี ได้ยินตุ๊เจ้ายองนั้นประกาศ โอ้ บ้านเฮาจะมีงาน เฮ้ย งานบุญกฐินเนี่ย แต่ว่าคนตังเฮานี่ไปอยู่เมืองฝางก็หลายเนาะ ไปอยู่เมืองฝางก็หลาย ไปอยู่เมืองเป้า เมืองฝาง เจียงแสน เจียงฮายก็นักนะ เปิ้นก็เจอไปอยู่ปู๊นน่ะ อย่างตังอันแม่จันหมดน่ะ ไปหันบ้านป่าซางนี่นะ โอ้ ก็เอาจื้ออำเภอป่าซางนี่ไปนะ เปิ้นลุกตังปี้ไปดอก อย่างบ้านสองแควที่เมืองฝางอะ ไชยปราการกั๋นเนาะ ก็ยื้อบ้านสองแคว เปิ้นลุกตางสองแควตางเฮาดอยหล่อเนี่ยไปอะ แล้วเปิ้นก็ไปลืมจื้อบ้านเปิ้น เปิ้นก็ว่าบ้านสองแควอะเนาะ วัดสองแควนะ ปะโต้ วัดใหญ่เนอะ ตุ๊ลุงเขาเคยไปแวะหั้นนะ ว่าครูบาเปิ้นเป๋นด็อกเตอร์กั๋นนะ ต้านพระครูเปิ้นเป๋นด็อกเตอร์ แล้วก็วัดตี้หน้ากาด กาดใหญ่นี่ก็วัดหนองยาวกะ ตุงยาวอะหนองยาวฮะ โอ้ กาดเปิ้นใหญ่เนอะ นั่นนะ วัดหนองยาวนี่กั๋นเนาะ เดี๋ยวก่อนเนอะ ตุ๊ลุงเปิดมือถือก่อน มันมืนๆ นะ ก็อัน มันไฟมันจะตะหมาบเนาะ มันจะจ้าหน่อย เดี๋ยวจะตักตังไลน์ เปิดสายหน้าไมค์สักเล็กสักน้อย วันนี้หลังจากจบรายการตุ๊ลุงนี่ อาจารย์พระครูอภิวัฒนวิกรม ถ้าเปิ้นพร้อม เปิ้นก็จะเข้ารายการเนาะ วันนี้วันพฤหัสบดี วันพูกนี่ก็ตุ๊ลุงมาอยู่ จบรายการตุ๊ลุง พูกก็ฟังตุ๊ลุงแดงนะ มันได้ตัวละ เดี๋ยวตักตังไลน์ก่อนเนาะ ศรัทธาญาติโยมตังหลาย มันจ้านะ โทรศัพท์ตุ๊ลุงเนี่ย ยามหนาวซ้ำหาย ต้องเอาตากแดดกับหมู่ เดี๋ยวกัน โต โอ้ อันนี้ข้อความกำลังเข้า เนี่ย เอาข้อความเข้า เดี๋ยวกันเด้อ ก็ขอบคุณเด้อ ขอบคุณศรัทธาตี้เปิ้นตักตายมา สุทัศน์ ปันใจ ผม สุทัศน์ ปันใจนี่ตังใดเนี่ย กับผมสิกแล้วครับ ตุ๊ลุง โอ้ สุทัศน์สิกไปเลย สุทัศน์ มาแอ่วหากั๋นป้องกั๋นเด้อ นั้น สุทัศน์ ปันใจอะ แล้วก็นิยมจากบ้านดอยน้อยพัฒนา หนองหานสันทรายเนาะ ก็เดี๋ยวก่อน เดี๋ยวก็โทรมา เดี๋ยว แล้วอันนี้แม่แดงอำพรจากเต็นท์ดอกไม้จอมตอง ยงยุทธ มณีวรรณ จากบ่อแฮ้วลำปาง ฟังอยู่ กันธนี สายยะ แม่ชีเนอะ อันปุ้นเวงป่าเป่าปุ้นนั่นแหละ แม่ครูธัญญา กศน. เจียงใหม่เนาะ บุญส่งจากลำปาง ไหว้สานะครับเนอะ แม่หลวงสายฝน จันทร์กุณะ จากหนองผาขาวหล่ายปิง แม่สุทัศน์ ดีมูล จากแสนพรหมทุ่งปี๊ แม่หลวงสุมา ลังกาพิน จากบ้านป่าหาด ตำบลเหมืองจีปุ้นนะ แม่สลินทิพย์ บุญเลิศ ฟังจากกรุงเทพฯเนอะ แล้วก็แม่อาลี ตนเปา สันกำแพง บรรจง กันทวงศ์ อันนี้เปิ้นก็อยู่อันนี่กะ น้ำดิบเหนือเนอะ โอ้ ป้อเล็งณรงค์ กิตติวงศ์เนอะ จากสันต้นมือนะ สาธุ สาธุครับ ธรรมสุดยอด โอ้ย ขอบคุณเนอะ โยมจากบ้านบกก้างสันกำแพงเนอะ นิกร ชัยน้อย จากหนองล่องนะ ไหว้สา ฟังอยู่เนอะครับ นะ แม่จงดี เชื้อกันทา จากเมืองฝางเนอะ เจริญปอนเนอะ แล้วก็มีโยมยุพิน หอมมาลา ปี้น้อยจากหน้าศาลากลาง ฟังจากฝายหินชัดเจนดีเนาะ ตุ๊ปีวิชา สุจินโน วัดป่าตาลเนอะ แม่บัวลม มาปินตา จากหนองสมณะ ฟังอยู่เจ้า สาธุ สาธุ โอ้ ตุ๊ปีสมเพชร ปัญญาโนเนอะ สมเพชร ปัญญาโน จากปู๊น วัดป่าไผ่บ่อทอง เปิ้นผ่อคอยดูแลครูบาตวยนะ แม่สมผัส จากแม่ย้อยสันทราย นี่ อันนี้ก็เป๋นรายจื้อรายนามตี้เปิ้นตักมาตังไลน์เนาะ สิ้นสุดก๋านตักตังไลน์เต้าอี้ ตอนนี้ไปตุ๊ลุงก็จะลองเปิดสายหน้าไมค์อู้จ๋ากับปี้น้องศรัทธาญาติโยมเนาะ เช็คคลื่นเช็คสาย แจ้งผลก๋านฮับฟังก็ได้เนาะ โทรมาตี้เบอร์ 089 955 6506 อ้าว มาสายแรก เจริญปอน เจ้า กราบไหว้สาเจ้า วันนี้วันพัดก็จะไปพลาดฟังมหาจาตอน 2 เนอะเจ้า กันวันตะเวทเข้าเขตป่าเศร้า เข้าดงป่าเล่าติดต้อง เป๋นเขาวงกต เสียงนกฮ่ำฮ้อง ดังโตงแห่งห้องไพรวัน เข้าดงป่าไม้ ถือศีลประจ๋ำ ไปพร้อมเพ็งกั๋นแม่แป้งลูกน้อย โอดเป๋นฤๅษีจี้ดงยอดสร้อย กิ๋นเมือกโหมันลูกไม้ เอาเป๋นอาหารสี่องค์ท่านไท้ อยู่ก๋างป่าไม้ไพรวัน กั๋นจู๊จกนั้นโมนดีเหมือนกั๋น ปางเมื่อปู่พราหมณ์ได้แม่สาวน้อย อมิตตา แม่งามสร้อยลอย กับพราหมณ์โปโลงุ่มเหง้า ก็ได้อาสาเอาคนใจ๊เจ้า ก็เข้าป่ากว้างพันนา จุลพลนั้นสอดล่าดงนา เสียงสะกูนาในป่าดงลี พระเกตบุตรยกมือบอกจี้ บอกหื้อฮู้ตี้หนตาง ย้อนเจอกำอู้ กำหวานปู่พราหมณ์ ยังปันข้าฟ้านน้ำผึ้งแหมเจ้า กำยองวันละกำนะเจ้า กำว่าเจอกำอู้นะเจ้า ภาษาไทยแปลว่าเชื่อคำพูดนะเจ้า ไหว้สาเจ้า เจริญปอน เจ้า กราบไหว้สาเจ้า ตุ๊ลุง วันนี้ก็มีบุญแถมวันเด้อ ตื่นขึ้นมาตั้งเมื่อตี 3 แล้วได้ไหว้พระ ฟังธรรมกับตุ๊ลุง ธรรมตุ๊ลุงเมื่อเจ๊านี่สุดยอดไปเลยเด้อ พระคุณป้อพระคุณแม่นะเจ้า โอ้ แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเด้อตุ๊ลุง เจ้า สายใต้เฮาเนี่ย เปิ้นฟังกั๋นนักกั๋นหลาย เผียวต้าลุก บ้านสาน แม่นหมดเด้อเจ้า โอ้ ฟังนักกั๋นหลายเด้อ กราบไหว้สาเด้อตุ๊ลุง สาธุ สาธุเจ้า เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่พิมพ์ป่าแดดนะเจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดีเน่อ เจริญปอน ใช่ค่ะ ตุ๊ลุงตวยเลย เจริญปอน กราบไหว้สาบารมีธรรม ตุ๊ลุงนันท์แสงรัตนเสโนครับผม วันนี้ฟังกันชัดเจนนะครับ คลื่นบุญวาทย์นะครับ ตุ๊ลุง ยินดีอะเน่อ จะได้ส่งกำลังใจตุ๊ลุงด้วยนะครับผม เจริญปอน ไหว้สาเจ้าตุ๊ลุง หนูฟังตุ๊ลุงอยู่นะเจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดี 98.5 นี่ตุ๊ลุง สาธุ สาธุ แต่ตุ๊ลุงนะ สาธุ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ จากลำปาง แม่น้อยบ้านไร่นาน้อยเจ้า ชัดเจนดีตุ๊ลุง ลำปางเนาะ ยินดีเน่อ เจ้า สาธุเจ้า เจริญปอน ไหว้สาครับตุ๊ลุง โอ้ ป้อหนานน่ะ ครับ ครับ ป้อหนานปันเนาะ ครับ ครับ ป้อหนานปัน อินมาศ วัดป้อหนานก็มีกฐินกั๋นเน่อ มีบ่ได้ป้อหนาน วันที่ 3 วัดไหนป้อหนาน วัดผาสุกเศร้า วันที่ 3 ครับ ยินดีกับป้อหนานหลายๆ เน่อ ครับ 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 อ๋อ เมตตา เป๋นก๋ำลังใจ๋เน่อ สาธุ เปิ้นจะมีวันที่ 3 ก็วันติ๊ดเนี่ยก่ะ ผาสุกเศร้า เจริญปอน ไหว้สา กราบนมัสการ ด้วยความเคารพครับ โอ้ อาจารย์สมเพชร ไหว้สาครับปี้ครับ โอ้ ย ปี้ก็ก๋านยังไง โอ้ ก็น่าเก่งครับ สบายดีกั๋นนะครับ สบายดีก่ะ สบายดีครับ ครับ เตรียมก๋านเตรียมงานตานประจ๋ำปี๋นะครับ ใก้เข้ามา อ๋อ มันกฐินก่ะ สบาย ตานต้นเงินวันที่ 3 ครับ สบาย สบาย วันที่ 3 ตานต้นเงินนะ ครับ สบาย มันจะผับ มันจะกฐินก่ะ กฐินนี่บ่มี บ่มีครับ ดูศรัทธา แต่ น่าเอ็นดูแต๊ ครับผม งานขาวดำก็น่าลุงเลย ไปเตียดอยู่อั้นเนาะ ก็บ่ใจ้ก่อสร้างงานแป๋ง บ่เอาเสื้อ ปีหน้าก็ว่ากั๋นไป ครับ กราบนมัสการ คือความกึ๊ดเจิงหางดีอยู่ครับ โอ้ ขอบคุณตุ๊ปี้นักๆ เน่อครับ ไหว้สาครับ ครับ ครับผม ครับ ท่านพระอาจารย์สมเพชรเน่อ ปัญญาโน วัดป่าไผ่บ่อทอง เปิ้นดูแลครูบาตวยเนาะ หลวงพ่อมานิตหายแซบฮะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ เจริญปอนเน่อ หนองบัว ชัยปราการเนาะ ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า โอ้ ฟังจากอันพระบาทอุดมเนาะ เจ้า เดี๋ยว ขอบคุณเนอะ แม่ศรีทร ไหว้สาเจ้า อันนี้ชัยปราการมาละ ชัยปราการ เจริญปอน เจ้า ลุงเจ้า อันนี้แม่เหลียวอ่ะ เจ้า โอ้ โขงเปาแม่เหลียว ห่างเหินไปเมินเนาะ เจ้า ฟังตึงวันแหละ แต่แบบได้โทรตุลุงเป็นโหนนักแล้วเนาะ แต่ก็ เอาละเนาะ ฟังตึงตุลุงอันไหว้พระแล้วเจ้า อ๋อ ดีกะ ดีกะ สาธุเจ้า ยินดี บุญรักษาเนอะ สาธุ เจริญปอน ไหว้สาเจ้า แม่แก้วน้อยบ้านมะกอก มะกอกนะเจ้า ที่พระบาทนี่นะ แม่แก้วเนาะ แม่แก้วแม่จันทร์ศรีนั่นแหละ ขอเป็นแม่แก้วน้อย เป็นไปพระบาทเป็นเปลี่ยนชื่อแม่แล้วเจ้า แม่เขาบอกนี่หน่อยเนาะ มันถูกนะ กฐินนะ กฐินเวลาจะทานของวัดพระบาทนะเจ้า กฐินวันไหนวะ วันที่ 1 ไปเมื่อวานวันที่ 1 อ่ะ เจ้า เจ้า อ๋อ เขาบอกบุญเป็นเนอะ ใช้วางก็มาเลยเจ้า กฐินเวลาจะทานนะเจ้า แต่แม่นี่ไปนอนคืนนี้แหละ แต่วัด บ้านเกาะ วัดเกาะต้องได้ประมูลนี่เป็นวันเดียวกันเนาะ วันที่ 10 บ้านเกาะนี่ไปกุฏิในวัด ก็คืออาจารย์ประกาศหน่อยเนาะ วันที่ บ้านเกาะวันที่หยังก่อ วันที่ 10 เจ้า กฐินนะกะ แต่บ้านซ้ำแป้ง 9 โมงเนาะ บ้านเกาะวัน 2 โมง ประมูลนะแม่ลืมอ่ะ แต่กี่โมงเดี๋ยวมันตามวันเดียวกันกฐิน ก็อีเนาะ ยินดีเนอะ ขออาจารย์ก็รักษาสุขภาพดีๆ ตอนนี้ไม่หายเลยเนอะ เดี๋ยว อยู่ดีมีสุข เนอะ ได้มีรถเครื่องแล้ว มีรถเครื่องแอ่งเครื่องบาทใหญ่แล้ว สาธุ สาธุ แถมสาย เจริญปอน ไหว้สาครับตุ๊ลุง โอ้ ปอนั้นประเสริฐ ปอนั้นประเสริฐ ถามมาแล้วฟังมานะฮะ ดูมีสาระประโยชน์นักหนานี้เนาะ ฟังไปคิดไปพิจารณาไป มันตึงดี สิ่งที่ดีเราก็ทำไป สิ่งที่บ่ดีก็ของไปเนาะ แม่นน่ะ แม่นน่ะ อย่างชัดเจนนะครับเนี่ย ฟังที่สีคำวิดีโอนะครับตุ๊ลุง อ๋อ สีคำเรดิโอเนาะ ครับ กำลังใจให้ตุ๊ลุงครับเนี่ย ขอให้ตุ๊ลุงได้อยู่เย็นเป็นสุขต่อไป เป็นลำโพงใจแก่ลูกแก่หลานปอกต่อไป ขอให้ตุ๊ลุงรักษาความดีที่สุดนะ โอ้ สาธุ ครับ ไหว้สาครับ ยินดีปอนานหนักๆ เนอะ ปอนนี่ก็ย้อนไปหาปอนานเนาะ เจริญปอน โอ้ กราบนมัสการไหว้สา เกือบบ่ทันเวลา เพราะจะหมดอีกแล้ว ตันอยู่ ตันอยู่ โอ้ ขอบคุณมากๆ โอ้ อนุโมทนากำอู้กำจา กำประกาศข่าวสารงานบุญ วันนี้ 31 ตุลาคม วันพุธ เดือนนี้จะออกแล้วเนาะ แต่กะวันที่ 1 ด้วยเนาะ ออกค่ำ แถม 15 วันหมดการกฐินเรียบร้อยแล้วก็ ถึงวันที่ 15 เนาะ ตุ๊ลุงเนาะ ตุ๊ลุงเนาะ เดือนยี่ปิงเนาะ ศรัทธาญาติโยมที่ฟังอยู่นะ ที่จะเป็นเจ้าศรัทธากรมแขวนกรมประดับศาลาหลังใหม่ เชิญได้ตามสบายตามอัธยาศัย จะซื้อกรมแก่น้อยแก่ใหญ่มาประดับวันเดือนยี่เป็ง ก็มาตกแต่งวันที่ วัน 14 ค่ำเนอะ แต่กะ แต่กะ แปลงตึงศาลา แปลงตึงศาลาใหม่ศาลาเก่า ถ้ามันไม่หลายก็ใส่นักๆ มันแจ้งขึ้นถึงเทบุตรเทวดาเนาะ เดือนออกว่าง่างก็ทำนะเนอะ เดา ไก่น้อยดาวีเนอะ ตุ๊ลุงเนอะ แต่กะ แต่ 6 โมงฟังอานิสงส์ฟังประทีปเนาะ ครับ 5 โมงปลายก็ปารมี 30 ตั๊ด หรือปารมีปางจั้น ลำดับไว้ละสามผูกเนาะ วันนี้บัดเดช วันนี้จะไปประชุมปุ้นเทศบาลปุ้นเนอะ อ๋อ วัฒนธรรม ที่เปิ้นได้เขียนหนังสือนิมนต์มาเข้าร่วมประชุมสภาวัฒนธรรมตำบลแม่โป่ง เวลา 13 นาฬิกา ขอบคุณวสาท่านเจ้าบุญรักษา ครับ ทุกคนเด้อ ครับ ครับ อีดูลง เดี๋ยวกันเนอะ เจริญปอน ไหว้สาธุ แม่วันบ้านบางกอกนะ อ๋อ เจ้า ชัดเจนดีเนาะ จ้ะ สาธุ สาธุ จบเวลาพอดี ศรัทธาญาติโยมทั้งหลาย หลวงพ่อกิจก็เข้ามาเต้นฮับสักกำเนี่ย อ้าว ต่อไปตุ๊ลุงต้องได้ยกหูกันเนอะ เพราะว่าตอนนี้ก็จบเวลาตุ๊ลุงพอดี ก็เดี๋ยวก็ฟังรายการอื่นเปิ้นมีต่อเนอะ นำรายการจากลาไปก่อน พบปะกันใหม่เน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง แต่ละตั๋ว แต่ละตั๋วนะ มาแผ่เป๋น 10 ทิศ อ๋อ 480 คูณ 400 คูณ 10 ก็เป๋น 480 บวกแหม 48 ก็มัน 528 ข้อ โอ้ 528 ข้อนี้เปรียบเสมือนหยัง ครับ เปรียบเสมือนเฮาเฮียนกอไก่ขอไข่ อ๋อ เริ่มต้น เริ่มต้นเฮียนอย่างอี้ก่อน ครับ แผ่ไปสี่อย่างใน 32 จำพวก 10 ทิศนี่น่ะ ครับ 528 ข้อน่ะ พอเมินไปเมินไปน่ะ คราวนี้จิตมันจะเป๋น ครับ เป๋นสมาธิ คราวนี้บ่ต้องเอ่ยเป๋นจื้อเป๋นอย่างๆ ละ พอแผ่ไปมันจะปึ๊บออกไป มันออกไปรอบตั๋วเฮาคืบหนึ่ง มันไปเอง มันไปเอง อ๋อ อันนี้ ครับ ครูบาอาจารย์เปิ้นบอกมานะ ครับ พอมันออกไปเองแล้วก็ต้องเมตตาต้องมีอนุโลมปฏิโลมด้วยนะ อ๋อ ไป ออกไปคืบหนึ่ง แล้วก็ปิ๊กมา ถอยปิ๊กมาแหม ปิ๊กมาหา แล้วแผ่หื้อตั๋วเก่า แล้วออกไปซอก ปิ๊กมา ถ้ามันบ่ออกไปซอกนี้ อย่าเพิ่งไปเด้อ เอาตี้คืบมันก่อน ครับ พาหุลีลิกตายะ ทำแล้วทำเล่า พอมันออกไปคืบอันนี้เข้ามา ครับ ออกไปซอก ฝึก ครับ เอาจ๋นซอกหื้อคล่อง เอาจ๋นมันเป๋นซอก เอาจ๋น ครับ เอาจ๋นมันเป๋นแต๊นะ เป๋นจริงเป๋นจังนะ ครับ ครับ มันบ่เป๋นแต๊ก็โมเมเอา อย่างนั้น โมเมเอาจ๋นว่ามันเป๋นโมเมแต๊ๆ ว่าๆ ครับ พอได้ซอกแล้ว คราวนี้ออกไปวา ออกไปทางนอกวา ก็ปิ๊กเข้ามา ครับ ออกไปนอกวา ก็ปิ๊กเข้า ทำอยู่หั้นนะ คราวนี้ก็ออกไปทั่วกุฏิเฮาหรือทั่ว ครับ ตี้อยู่เฮา ทั่วบริเวณบ้าน ทั่วหมู่บ้าน ทั่วอำเภอ ทั่วจังหวัด ขยายขึ้นไปแถม ขยาย ตอนตี้ขยายเราต้องปิ๊กเข้ามาตลอด ย้ำอยู่หั้นแถม ย้ำอยู่หั้นนะ ถ้ามันบ่ไปแต่ก็เอาย้ำอยู่หั้นนะ พาหุลี ครับ ลิกตายะอยู่ แล้วก็ยานีกตายะ ทำเหมือนกับคนขับรถอะ ครับ เอาจ๋นคล่องอะ เข้ามา ครับ ทั่วโลกละปิ๊กเข้ามา โอ้ ถึงสุริยะจักรวาลละปิ๊กเข้ามา ครับ หมื่นโลกธาตุละปิ๊กเข้ามา แสนโกฏจักรวาลปิ๊กเข้ามา จ๋นอนันตจักรวาล หมู่ว่าไปไหน โมเมเอานั่นน่ะ ครับ เอาไอ้จ๋นคล่อง